އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން އައްޑޫ ސިޓީ. ގުޑް މޯނިން އައްޑޫ ސިޓީ މި ޕްރޮގްރާމަކީ އައްޑޫ ސިޓީގެ ސިޓީ ކައުންސިލް މޭޔަރުކަމަށް ކުރިމަތިލައްވާފަ ކެންޑިޑޭޓް ނަމްބަރ 1 ލަތީބެގެ މި ހިޔާލާ ވިސްނުން އައްޑޫ ސިޓީއާ ދޭތެރޭ ދެކޭ ގޮތް އައްޑޫ ސިޓީ ރައްޔިތުންނާ ހިއްސާކުރުމަށް ހާއްސަކޮށްގެން އަފިރިން ގެނެސްދޭ ޕްރޮގްރާމަށް. މި ޕްރޮގްރާމާ އެތެރެ އަފިރިން ރައްޔިތުންގެ ހިޔާލާ ފިކުރުވެސް ހަމަ ހިމަނާށުމާ އެގޮތަށް ރައްޔިތުން ލަތީބެ ފެންޑުވެފައި ތިބޭ ސުވާލުތަކުގެ ޖަވާބު ރައްޔިތުންނާ ހަމަ ގެނެސްދޭތޯ މި ޕްރޮގްރާމާ އެތެރެ އަފިރިން ބަލާށުމަށް. ލަތީބެ ހިށި ހަމަ ތައްޔާރަށް. ލަތީބެ. އައްސަލާމު ޢަލައިކުމް. ޖީހޫ ކޮބާ ކިޔަނަކަ އަދު؟ ވަރަށް ރަނގަޅަށް. ލަތީބެ ކިޔަނަކަ؟ އިންޝާﷲ ހަމަ ކެމްޕޭނުގެ ކަންތައް ހަމަ ވަރަށް ކުރިއަށް ވަނީ. ދެން ވަރަށް ތަރުހީބު ހަމަ ދުވަހުން ދުވަހަށް އިތުރުވެމުން، މި ގިނަ ރައްޔިތުން މި ބޭނުންވަނީ ހަމަ އިޤްތިޞާދީ ކުރިއެރުމަށް އަދި ކޮމާޝަލް ތިންކިންނަށް ވޯޓް ދޭ އިރާދަކުރެއްވޭނެ. މި ދެން ލަތީބެ މިކޯ މި މޭޔަރުކަމަށް ތިން ބޭފުޅުން ތިބެ ކުރިމަތިލައްވާ ދެން އައްޑޫ ސިޓީ އެތެރެ ހަމަ މި ކެމްޕޭންގެ ކަންތައް ވަރަށް ރަނގަޅަށް ކުރިއަށް ވެނީ. ދެން ކެމްޕޭންގެ ކަންތައްތަކުގެ ވާހަކަ ދައްކާކަލެކެ ވަރަށް ވާހަކަ ތިބޭ. ދެން އަފިރިން ކުދުކޮށް އަދި ޕްރޮގްރާމާ އެ ވާހަކަ ދައްކަލާށުމާ އެކަމަކީ އަފިރިން އެންމެ މުހިއްމު ކަމަށް ދޭނެ އައްޑޫ އެތެރެ މިކޯ ކޮންސާންތަކަށް. އެންމެ ބޮޑު އެއް ކޮންސާނެއްގެ ގޮތުގަ މި އައްޑޫ ރައްޔިތުން މި ފާހަގަކުރަނީ އައްޑޫ ސިޓީ ވަރަށް ހާލުން އެހެން ޓޫރިޒަމް ތައާރަފް ކޮށްފަ މިވެނީ. ވޭކަލެކި މިކޯ ކޮވިޑް-19އާ ޖެހިގެން އަދި އެހެނިހެން ގޮތްގޮތުން މި ރިސޯޓްތައް މިކޯ މިތި ބަންދު ކޮށްފަ. އެ ތަންތަން ތިބި މުވައްޒަފުން މިކޯ މިތިބި ވަރަށް ހާލެއް ޖެހިފައްޔޯ. މި ތިމާމެންގެ މި ކަންތައް ރަނގަޅުކޮށްދޭ ލަތީބެ ކޮށްދޭނެ ކޮންކަމަށްތޯ މި ކޮންސާން ތިބޭ. މި ޝެންގްރިލާ ރިސޯޓްތައް ހުޅުވިގެން މި ރިސޯޓްތައް އައްޑޫ ސިޓީ ތަރައްގީ ކުރަމުން ވޭކަލެކި އެތަންތަން ބަންދުވެފަ ތިބޭ. ރައްޔިތުން ބުނަނީ އައްޑޫ ސިޓީއަށް ވަންނަ ލާރި މިވެނީ ބަންދުވެފައްޔޯ. މި ލާރިތައް ގިނަ ލަތީބެގެ ވިސްނުމަކީ ކޮބާތޯ އަދި ރިސޯޓްތައް ހުޅުވާ މަސައްކަތެއް ކެރާހެއްތޯ؟ މި ހުޅުވަނީ މި ކޭނީ ތިމާމެން މިތީ މަޑަކޮށްގެން. ގުޑް މޯނިން އައްޑޫ ސިޓީ. ޖީހޫ ތިޔަ ވަރަށް މުހިއްމު ސުވާލެއް އަސްލު. އައްޑޫ ސިޓީގެ ރައްޔިތުން ބޭނުންވަނީ އިޤްތިޞާދީ ކަންކަން. އައްޑޫ ސިޓީގެ ރައްޔިތުން ބޭނުންވަނީ ސިޓީއަށް ފައިސާ ވަންނަ މަގަތައް ހުޅުވާ، ސިޓީއަށް ޕްރޮޖެކްޓްތައް ހިންގުވާ، ޓޫރިޒަމް ފެޅުވޭ، އައްޑޫ ސިޓީގެ މަސްވެރިކަން، މަސްވެރިން ބާ މަހަށް ހަމަ އަގަށް ލިބުން، ދަނޑުވެރިން އުފައްދާ ހުށަހެޅި އުފެއްދުން ފަސޭހަކޮށް ވިއްކޭނެ ނިޒާމެއް ގާއިމްވުން، އައްޑޫ ސިޓީ ރަނގަޅަށް ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމްވެފައި އޮތުން، އައްޑޫ ސިޓީގެ ހުށަހެޅި މަގަތައް ހެދިފައި އޮތުން، އައްޑޫ ސިޓީން ބޭރެއް ދިވެހިރާއްޖޭގެ އެކި އެކި ރިސޯޓްތަކީ މާލޭ ސިޓީއޭ މަސައްކަތްކުރާ ގިނަ ރައްޔިތުންވެސް ބޭނުންވަނީ އައްޑޫ ސިޓީއަށް އެނބުރި އޭ. އެހެންވީމައި އައްޑޫ ސިޓީއަށް މިކޯ ވެނީ ވަރަށް ބޮޑު އިޤްތިޞާދީ ކުރިއެރުމަށް ހޯދާ. ރައްޔިތުން ބޭނުންވަނީ އިޤްތިޞާދީ ވާހަކަ އަޑުއަހާ. ރައްޔިތުން ބޭނުންވަނީ މިލިޓަރީ ބޭސް ހެދުމުގެ ވާހަކަ އަޑުއަހާކަށް ނޫން. ރައްޔިތުން ބޭނުންވަނީ ފައިސާ ވަންނޭ ކިހިނަކަށްތޯ؟ ރައްޔިތުން ޖީބަށް ޑޮލަރު ވަންނޭ ކިހިނަކަށްތޯ؟ ރައްޔިތުން ޖީބަށް ޕައުންޑް ވަންނޭ ކިހިނަކަށްތޯ؟ އެހެންވީމައި، މި ރައްޔިތުން ބޭނުންވަނީ ކަންމަތީ ފިހާރައިގެ ދަރަފައި އޮންނަ ލިސްޓާ ނިމުމަކަށް ގިނަ. ރައްޔިތުން ބޭނުންވަނީ އިސްލާމިކް މިނިސްޓްރީއެއް އައްޑޫ ސިޓީގެ ފަގީރުންގެ ގޮތުގައި މި ހެދިފައި އޮތް ދަފްތަރު ނިމުމަކަށް ގިނަ. އަދި 2025 ވަނަ އަހަރަށް އައިސް އަރައި ހަމަކެރާކަލެކި މަގޭ އަމާޒަކީ އައްޑޫ ސިޓީގެ ފަގީރުންގެ ލިސްޓުން އައްޑޫ ސިޓީ ނެގޭ ވަރަށް އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ފައިސާ ލިބޭލެކަށް މަސައްކަތްކުރުން. އިޤްތިޞާދީ ވިސްނުން ނޫން އެހެން އެއްވެސް ވިސްނުމެއް މަގެއަކި ނެތް. އެހެންވީމައި މިކޯ އެލެކަށް ބަދަލާކަލެކި ޝަންގްރިއްލާ ރިސޯޓް ތިބެ ޖެހޭ ހަމަ ވަގުތުން ވަގުތަށް ހުޅުވަން. ޝަންގްރިއްލާ ރިސޯޓާއި އަދި ހެރެތެރެ ރިސޯޓް، މި ރިސޯޓްތައް ނިހުޅުވި އަދި އައްޑޫ ސިޓީގެ މި ވަޒީފާ ގެއްލިފައި ވޭ 800 ވަރަކަށް ގިނަ މުވައްޒަފުން ރިސޯޓް ދާއިރާ ތިބިކޯ. އެއްވެސް އިހްލާސްތެރިކަމަށް ހިށިފެހެނާ ރައީސުލްޖުމްހޫރިއްޔާސް އަދި ސަރުކާރުގެ ބޮޑެތި ޑެލިގޭޝަން އައްޑުއަށް ދަތުރުކުރުމުގެ ކުރިން ތިބެޖެހޭ މި ދެ ރިސޯޓު ހުޅުވައި މި މުވައްޒަފުންނަށް ވަޒީފާގެ ފުރުސަތު ހޯދައިދޭ. އައްޑޫ ސިޓީގެ ރައްޔިތުން މަ މޭޔަރަކަށް އިންތިހާބު ކޮށްލީ ފެހެނާ، އިރާދަކުރެއްވި ފެހެނާ ގޭނޑެ އިރިންނެނެޔެސް އެ ރިސޯޓްތައް ހުޅުވާ ކެރާ މަސައްކަތް ރައްޔިތުންނާ ގުޅިގެން ކޮށް، މި ރިސޯޓްތައް އިރާދަކުރެއްވި ފެހެނާ ހުޅުވަލެ. އަފިރިން އެންމެން، ރައްޔިތުން އެންމެން ގުޅިގެން މަސައްކަތް ކެޑެފޭ ރިސޯޓް ހުޅުވޭ. ރިސޯޓް ނުހުޅުވައި ބަންދުކޮށްފޭ ބާގެން ޝަންގްރިލާ ކުންފުނަކަށްވެސް، އަދި ހެރެތެރެ ކުންފުނަކަށްވެސް އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ހައްގުން މި ނާގެން ތިބެ އެ ރިސޯޓް ހިފަހައްޓަގެން ނިތިބޭ. އެވެރިން ޖެހޭނެ ރިސޯޓް ދޫކޮށްލަން. ދިވެހި ސަރުކާރުން އެވެރިންނަށް ވިޔަފާރިކުރާ ރިސޯޓް ދެފައި އޮތީ ހަމައެކަނި ރިސޯޓަށް ހަދަގެން އެތަނެއް ޕްރައިވެޓް އައިލެންޑަކަށް ގިނަވޭނޑޭކަށް ނޫން. ދިވެހިރާއްޖޭގެ ސަރުކާރުން އައްޑޫ ސިޓީއަށް ރިސޯޓްތައް ހަދައި، އައްޑޫ މި ސިޓީގެ ރިސޯޓްތައް ހިންގުވާ ބާކިންނާ ހަވާލު މި ކެރަނީ އައްޑޫގެ ރައްޔިތުންގެ މަންފާ، ރައްޔިތުންނަށް މަންފާ ލިބުމަށްޓަކައި. އެންމެ ރައްޔިތުންނަށްގެ މުސާރަ ނިލިބޭލެކަށް ރައްޔިތުން ވަޒީފާ ވަކިކޮށްފައި ގޭބާ ތިބެ، މި ރިސޯޓް ރަށް ހަދަގެން ތިބެ ޕްރައިވެޓް އައިލެންޑެއް ގޮތަށް ބޭނުންކުރާކަށް އައްޑޫގެ ރައްޔިތާ ފުރުސަތެއް ނިދޭށި. އެހެންވީމަ އައްޑޫއަށް ޓޫރިޒަމް ދާއިރާއިން މިވަގުތަށް ލިބޭ ހިށި ހަމައެކަނި އާމްދަނީއަކީ އުއްމީދަކީ މި ދެ ރިސޯޓް. އެންމެ މި ދެ ރިސޯޓް ހުޅުވާ އަފިރިން ރައްޔިތުން ނުކުމެ ތިބެ ޖެހޭ. އަދި އަފިރިން މި ދެ ރިސޯޓް ނުހުޅުވޭ ފެހެނާ ރައްޔިތުންނާއި ރިސޯޓްތައް ހަވާލު ކުރާށް އަފިރިން މުޒާހަރާ ކުރާށް. އެހެންވީމަ މި މަޑުމަޑުން ރައްޔިތުން ތިބެގެން މިކަން ނިވޭ. ސިޔާސީ ވެރިން އަބަދުވެސް ބަލާނެ އިންތިހާބުތައް ކާމިޔާބު ވޭތޯ ބަލާ، އިންތިހާބީ ވައުދު ވޭތޯ ބަލާ. އެކަމަކު އަފިރިންގެ ސިޓީގެ ރައްޔިތުން، އަފިރިންގެ ސިޓީގެ ރައްޔިތުންނާއި ސިޓީއަށް ކުރިމަތިލާ މޭޔަރުންގެ ވިސްނުން ހިންނަން ޖެހޭނެ އިޤްތިޞާދު ރަނގަޅުކޮށް، މި އައްޑޫ ސިޓީ އެތެރެ ފައިސާ ގިނަވެ، ރައްޔިތުން ކަންމަތީ ފިހާރަ ނިދަރައި އޮންނަ ވަރަށް މަސައްކަތް ވޭތޯ ބަލާ ކެރާން ޖެހޭ މަސައްކަތް. އެހެންމެ މަގޭ އުއްމީދަށް ތެބޮ، މަގޭ ހުވަފެނަށް ތެބޮ، އައްޑޫ ރައްޔިތަކާ، ރައްޔިތުން ބެނޑުވެގެން އަފިރިން އިރާދަ ކުރެވިފޭނާ އިޤްތިޞާދީ މި ވެޑި އަފިރިން މީނީ ބެނދަމު، އެ ވެޑިއަށް އެ ހުށަހެ ރައްޔިތުން ޖާގަ އޮންނެ. އެހެންވީމަ މުޙައްމަދު ލަތީފަށް ވޯޓް ދެރެ 10 އޭޕްރީލް 2021 ވަނަ ދުވަހު އައްޑޫ މި ރައްޔިތުން މި އިންތިހާބު ކޮށްދޭކެނޯ. އިރާދަ ކުރެވޭނާ މުޙައްމަދު ލަތީފް ވެނީ، މުޙައްމަދު ލަތީފުގެ މައިންބަފައިން ވެނީ، މުޙައްމަދު ލަތީފަށް ތައުލީމީ ގާބިލުކަން ހޯދޭ ދެރަ. އަދި މި އެކި އެކި ވަޒީފާތައް އަދާކޮށް، އައްޑޫ ސިޓީގެ މޭޔަރަކާގެ ޒިންމާ ނެގޭ ވަރަށް އިރާދަ ކުރެވޭ ތައުލީމާއި ތަޖުރިބާއި ގާބިލުކަން ހޯދަފެ. އެހެންވީމައި އައްޑޫ ރައްޔިތުން މި މާ އަތި ހިފަގެން، މާއި ގުޅިގެން އައްޑޫ ސިޓީ ކުރިއަށް ގިނަ މަސައްކަތް ކަރާ ހިނގާކަނަ ފުރޭ ދުވަހި އަފިނަށް ތިބިގެ 30 އަހަރަކަށް ސެބެގެ، 13 އަހަރަކަށް ސެބެގެ. ދެން އިތިރަށް ހަމަ އެކަނި 5 އަހަރަ ދޭކަނަ އައްޑޫ ރައްޔިތުން އެކުމަ އާދޭސްކޮށް އެދެނީ. އަފިރިންވެސް މިކޯ ހަމަ ކެމްޕޭން ޓީމެއް ލަތީބޭ ވަރަށް ފާތި މިތި އަފިރިންވެސް ހަމަ އެކަން ތެބެން އަފިރިން ބައްދަލު ކިރާ މީހުންވެސް ވަރަށް މި ލަތީބޭ ވަރަށް އިތުބާރު ކިރާކަން ތެބެ ހަމަ އަމިއްލަ ކެމްޕޭން ޓީމާ ގުޅެގެނެސް ލަތީބޭ ބައްދަލު ކިރާށިސް މިކޯ ލިސްޓާ ވަރަށް ދިގިވާ މަޑުމަޑު މީނި ބައްދަލު ކިރަމުން މީނި. ދެން ވަރަށް މުހިއްމު ސުވާލެއް ތެބޮ ލަތީބޭ. މި ރޭ ރަށްވެހި ފަތިސް ޕްރޮގްރާމެއް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް މި ވިދާޅުވެނީ، މި އައްޑޫ ސިޓީ މި ދަތުރުފަތުރު ދާއިރާ ބެލިސް، މި ފަތުރުވެރިކަމުގެ ދާއިރާ ބެލިސް، ބޭނުމޭ ވަރަށް ކުރިއަށް ނިގިން ރާއްޖެ މާ ދުރެ ވަކިން އޮންނޭދީ. މި ރާއްޖޭގެ ސިޓީއެއް ނޫނޭ. މިކަމާ ދޭތެރޭ ލަތީބެ ބެނެނި ކިޔަން ކާވަތަ ރައްޔިތުން މި އެނގޭ ބޭނުން ތެބެވެ. ޒިހޫ، މި ތިޔާ ދެން ބެނިލާ އޮތީ މިކޯ ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް، އަދި މަވިޔަސް، އެހެން މީހަކާ ވިޔަސް، އަނގައުޅުމަކީ އެ ހަމަ ވެފޭނެ ކަމަށް. އެންމެ ރައީސުލްޖުމްހޫރިއްޔާ މި ރޭ އެ ދެއްކި ވާހަކައަކީ ކޮންމެހެން އެ ރާއްޖޭން ބޭރަށް އޮންނަ ތާކާ ބެނާ ބެނެ ބެނުމަށް ނޫން. މާ އެއާ ވިސްނޭ ގޮތުގައި ރައީސުލްޖުމްހޫރިއްޔާ އެ ބެނީ މާލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓާއި މާ ދުރެ އޮންނަ ތާކަށް ވޭ ހެދީ މި ދަތުރު ފަތުރުގެ ނިޒާމު ނުންފޭނާ، މި ފްލައިޓް ކަނެކްޓިވިޓީއެއް ނުންފޭނާ، ފެއާ އަގުބޮޑުވުމާއި، މިކަހަލަ އެކި އެކި ސަބަބަކަށްޓަކައި މާ ދުރެ އޮންނަ ހެދީ، އައްޑޫ ޓޫރިޒަމް ހިނގުވާ އުނދަގޫވެގެން ހިނގަނީ ކަމަށް. ދެން އެއާ ވަރަށް ފުރިހަމަ އަވަ ގަބޫލު ކެރަން. އެހެންވެގެން މަ މި ދައްކަނީ މަގޭ އިޤްތިޞާދީ އެޖެންޑާ އެތެރެ މަ މި ދައްކަނީ އައްޑޫ ސިޓީގެ އެއާލައިން ހަދާ ތެބެ ޖެހޭ ކަން. އައްޑޫ ސިޓީގެ އެއާލައިން ހަދާ ޖެހޭ ކަން މި މަ އެނގޭ ސަބަބަކީ އައިލެންޑް އޭވިއޭޝަން ވެސް ވަރަށް ދިގު މުއްދަތަށް އެންމެ އާދައިގެ މުވައްޒަފަކާއި ގޮތުން މި އެއާ މޯލްޑިވްސް އެންމެ އާދައިގެ މުވައްޒަފަކާއި ގޮތުން މަސައްކަތް ކުރަމުން އައިސް ދިވެހިރާއްޖޭގެ ގައުމީ އެއާލައިން އައިލެންޑް އޭވިއޭޝަން ޑިރެކްޓަރުންގެ ބޯޑުގެ މެމްބަރަކާ 6 އަހަރު ދުވަސް ވޭތަކަށް އަވަ މަސައްކަތް ކެޑެ. އެކޯ މަސައްކަތް ކެޑެކޯ ލެސް ވަރަށް މަސައްކަތް އަފިރި ކެޑަމަ ސްރީލަންކަން އެއާލައިންސް ގަމަށްޖައްސަފައި ވަގުތުން އަފިންނަށް ރާއްޖޭގެ އެކި އެކި ސްޓޭޝަންތަކަށް، އެކި އެކި އެއާޕޯޓްތަކަށް ވަގުތުން ޓްރާންސްފާ ހަދާ ކިރާން ޖެހޭ މަސައްކަތް މައިކަނި ޑިރެކްޓަރުންގެ ބޯޑަށް ހިށި. ދެން އޮތީ މާލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ޖައްސާ ފްލައިޓްތަކުން ޓްރާންސްފާތައް ވެ ހެދޭ ހަމަ 2 އަވާސް އެތެރެ. ދެން އެއާލައިން އޮޕަރޭޓް ކަރާކަލެކި މި ކަނެކްޓިވިޓީ ނިލިބޭ ފެހެނާ ބޭރުގެ އެއާލައިނުން އެ މީހުންގެ އަދަދު މަދުވެގެން އޭހެ. ހަމައެކަނި އައްޑޫ ސިޓީއަށް ބޭސްކޮށްފައި ހިށި، މިވަގުތެއް ހިށި މި ބެޑް ކެޕޭސިޓީއަށް ބަލާކަލެކި އެއާލައިންތަކަށް، މާ ގިނަ އެއާލައިންތަކަށް އޮޕަރޭޓް ކުރުމަކީ ފީސިބަލް ކަމެއް ނޫން. އެހެންވީމަ މުހިއްމު ކަމަކީ އައްޑޫ އެއާޕޯޓުން ޖައްސަފައި، އައްޑޫ އެއާޕޯޓުން ފުރަގެން ރާއްޖޭގެ އެހެނިހެން އެއާޕޯޓްތަކަށް ދަތުރުވޭލެ ހެދުމަކީ ކޮންމެހެން ކެރާއްޖޭ ކަމަށް. އެހެންވީމަ އަވަ ވަރަށް މަސައްކަތް ކެޑެން ޕޮލިސީ ލެވެލް އައިލެންޑް އޭވިއޭޝަން ހިށިކަލަސް އަފިރިންގެ ޝެޑިއުލްއާ އެއްގޮތަށް ފްލައިޓްތައް ބޭއްވޭތޯ. އެހެންނަމަވެސް، މި އައިލެންޑް އޭވިއޭޝަނަކަށް އެކެޑަ މަސައްކަތުން އަސްލު ފީސިބަލް ކަމަކަށް ނިވޭހެދީ، ވިޔަފާރި އުސޫލުން ފީސިބަލް ކަމަކަށް ނިވޭހެދީ އެކަން ކެރުމުގެ ހުއްދަ ނިލިބެން. ޑިރެކްޓަރުންގެ ބޯޑެއް މަކީ އެއްކެމި ވޯޓަށް. އެކަމަކުން ފަސް ބޯޑް މެމްބަރުން ތިބޭކަލެކި ކުންފުނީގެ އެންމެ ބެސްޓް އިންޓްރެސްޓް ގިނަ ފަހަރަށް ކަންކަން ނިމިގެން އެނީ. އެހެންވީމަ މި ބުނާ ހިނގާ އެއްޗަކީ އެއާލައިން އުފެއްދުމުގެ ވާހަކަ މި ދައްކަނީ ސަމާސާކަށް ނޫނަ. އެއާލައިން އުފެއްދުމުގެ ވާހަކަ މި ދައްކަނީ އައްޑޫ އިޤްތިޞާދު ކުރިއެރުވޭ އޮތީ އެއާލައިން ގާއިމްކޮށްގެން ވޭހެދި. އައްޑޫ އިޤްތިޞާދު ކުރިއެރުވޭ އޮތީ ޕޯޓަށް ސީޕޯޓް ވަރުގަދަ ކޮށްގެން. އެކަމު ސީޕޯޓް ހިތާމައަކީ މި އަދުގެ ސަރުކާރުން އައްޑޫ ސީޕޯޓް ވަރުގަދަ ކުރުމުގެ ބަދަލި ޖެހިގެން އެނަކޮށް ސީޕޯޓަށް ހަދަމުން އެ މައްސަލަ. މީ އައްޑޫގެ ސީޕޯޓަސް ނެތިގެން އޭނަ ކަމަށް. އެހެންވީމަ ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނާތެބެ ޖެހޭ. މި ރަށްވެހި ފަތިހުގެ ޕްރޮގްރާމް އެތެރެ އެއްވެސް ވަރަކަށް އައްޑޫގެ އިޤްތިޞާދީ މަސައްކަތްތައް ކެރާކަށް، އައްޑޫގެ ވަޒީފާތައް އިތުރުވޭކަށް، އައްޑޫގެ ރައްޔިތުންނަށް ފާގަތި ދިރިއުޅުމަށް، ފަޤީރުކަން ނައްތަލޭ ފާކިރު ދިރުމަށް އުޅޭނެ އެއްވެސް ހާލަތަށް މި ރަށްވެހި ފަތިހެކެ ނެތް. އެހެންވީމައި، އެނަކޮ އައްޑޫ ރައްޔިތުން ވަރަށް ވިސްނާތެބެ ޖެހޭ އެއްޕާޓީއަކަށް ހުށިހޭ ކަމަށް ލިބިގޭ ފޭނާ ދެން ރައްޔިތަކާގެ ވާހަކަ ދައްކާނެ ބާކެއް ނިތިބޭ ހެއްކަ. އެއްޕާޓީއަކީ ވެރިކަންތެބޮ، އެއްޕާޓީއެއް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހޭ ކަމަށް އައްޑޫ ސިޓީ ރައްޔިތާ ދެރަފި، އެއްޕާޓީއެއް ކައުންސިލަސް ދެރަފި، އަދި ވެރިކަމުން ތިން އަހަރަށް ގަނަމުން ގޭކޮ އައްޑޫ ސިޓީއަކަށް ރައްޔިތުންނަށް އެއްވެސް ކަމަށް ކެރާތާ ނިފެނެ. އައްޑޫ ސިޓީގެ ވަކި މެނިފެސްޓޯ މި ދެރަގެން އައްޑޫ ސިޓީ ރައްޔިތުން އަތުން ޖަޒީރާ ރާއްޖެ ވޯޓު ހޯދި. އެހެން ފޭނާސް ވަރަށް ފުނި އުއްމީދެއް އައްޑޫ ރައްޔިތުން ޖަޒީރާ ރާއްޖެ ވޯޓު ދިނީ. އެހެން ނަމަވެސް ވެރިކަމުން ތިން އަހަރަށް ގަނަމުން އޭކޯ އިޤްތިޞާދީ ހެޔޮ ބަދަލެއް އައްޑޫ ސިޓީ އައުމުގެ ބަދަލި އައްޑޫ ސިޓީ ރައްޔިތުން ނިކަމެތިވެގެން ފަޤީރުވެގެން މި އެބޭނީ. މި ވާހަކަ ދައްކާނެ މީހެއް ނެތް. އެހެންވީމައި މި ވާހަކަ ދައްކާނެ މީހަކީ މުހައްމަދު ލަތީފު. އައްޑޫ ސިޓީ ރައްޔިތުން މުހައްމަދު ލަތީފަށް ވޯޓް ދޭއްކެނަ. އިރާދަކުރެވިފޭނާ މި މުހައްމަދު ލަތީފް އައްޑޫ ސިޓީގެ ރައްޔިތުންނަކަށް ޓަކައި ހުށަހޭ ސިޔާސީ ފިކުރަކާއި ގުޅިގެން އަމިއްލަ ސިޔާސީ އެޖެންޑާ ނެތި މަސައްކަތް ކެރާށުމަށް. އެހެންވީމައި މި ރައްޔިތުން ނުކުމެ މި މުހައްމަދު ލަތީފަށް 13 އޭޕްރީލް 2021 ވޯޓް ދޭއްކެނަ. ރޭގެ ރަށްވެހި ފަތިސްގެ މި ޕްރޮގްރާމަށް ރައީސް ދެއްކި ވާހަކައާ ބެހޭގޮތުން އައްޑޫ ސިޓީ ރައްޔިތުން ވަރަށް ކަންބޮޑުވުންތައް ތިބި. އަދި އެއް ޕޮއިންޓް ހަމަ ފާހަގަކޮށްލާށު ޕްރޮގްރާމް ވަގުތު ކުދުކަމަސް ތިބެންގެ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައި ތިބެޔޯ އައްޑޫ ސިޓީ 533 މިލިއަން ރުފިޔާ ހަރަދެއް ތިބެ ކެޑަމަ. އެކަމަ ތިމާމެން ހަމަ ވިސްނުމުން ވިސްނަލީ ފޭނާކީ މި 533 މިލިއަން ރުފިޔާ އައްޑޫ ސިޓީގެ ތަރައްގީއަކުން ފޭނޭކަށް ނެތާ ތިމާމެންގެ ދިރިއުޅުމުގެ ހާލަތަށް ރަނގަޅަށް ނިވެޔޯ. އައްޑޫ އެއްކެމެ ކަމަކަސް ރަނގަޅަށް ނިވެޔޯ. މި 533 މިލިއަން ރުފިޔާ ވަނީ ކޮންތާކަށްތޯ؟ އެ މާލެ ސިޓީއަށް ބަލަލީ ފޭނާކީ ވެރި މިލިއަނުން މިލިއަނުން ހަރަދެއް ކެޑަ ބަންމެ ތިތިބި ފެނޭ ކޮންކްރީޓް ތަރައްގީސް ފެނޭތެ ބޯތަ. އެކަމަ އައްޑޫ ސިޓީ މިކަހަލަ ތަރައްގީއަކަސް ތަ ފަޅެ ގޭގެ ތިބި އެޑި ފްލެޓަސް މި ހަމަ އެތައް ހާލަކުނާ އަދި އެޑި ފްލެޓްތަކަސް ލިބެއްޖެ މީހުންނަކަށް ނިލިބެއި. ކޮބާތޯ މި 533 މިލިއަން ރުފިޔާ؟ ޒިހޫ، މި ތެވާހަކަ ދެއްކުމުގެ ކުރިން އަދިވެސް ހަމަ މި އެއާލައިން ހެދުމާ ބެހޭ ގޮތުން ހަމަ ވާހަކަ މި ރައްޔިތުންނަށް އަވަ ހިއްސާ ކޮށްލާށު. މިކޯ އެއާލައިން ހަދާ ވާހަކަ ދެއްކިމެ އެއްގޮތަކަސް ރައްޔިތުން ޖޯކް ނިޖަހަ. އެއާލައިން ހަދަގެން ނުންފޭނަ އަފިރިން ބޭނުންވޭ ލެހެކަ ގަމި އެއާޕޯޓަށް ޒިޔާރަތްކުރާ ބޭރުގެ ފްލައިޓްތަކުން އެ ޒިޔާރަތްކުރާ ފަތުރުވެރިން އަފިންނަށް ޓްރާންސްފާ ނިހެދޭ ރާއްޖޭގެ އެކި އެކި އެއާޕޯޓްތަކަށް. ފްލައިޓް ޖައްސިހެލާ އަފިރިންގެ އަޒުމަކަށް ވޭތިބެ ޖެހޭ. އެ ފަތުރުވެރިޔާ އެ ބޭނުން ރިސޯޓަކަށް ދެގަޑި ވޭލައި ތެރެ ޓްރާންސްފާ ވޭތޯ ބަލަން. އެހެންވެގެން މާލޭ އެއާޕޯޓް ކުރި އަރަނީ، މާލޭ އެއާޕޯޓަށް ޖައްސާތާން ދެގަޑި ވޭލައި ތެރެ މި ޓޫރިސްޓް މީހާ އެ ބޭނުންވޭ ރިސޯޓަކަށް އެމީހާ ހިންނެ. އެހެންވެ އަފިރިންގެ އަޒުމު ކަނޑައަޅާވީ، އަފިރިންގެ މި އައްޑޫގެ އެއާޕޯޓްގެ ފެސިލިޓީސްތައް ރަނގަޅަކޮށް، އައްޑޫ އެއާޕޯޓެއް، އަފިރިންގެ އައްޑޫ ނެޝަނަލް އެއާލައިން އުފެދިގެން ގެއުން. އައްޑޫ ސިޓީގެ އެއާލައިން. އައްޑޫ އެއާ އުފެދުމަކީ އައްޑޫގެ އިޤްތިޞާދުގެ އެންމެ މުހިއްމު ކަން. އަފިރި އިރާދަކުރެވިފައިނާ އައްޑޫއޭ އިންޑިއާ ދޭތެރެ ދަތުރުތައް ފަށާފަމަށް، އައްޑޫއޭ ސްރީލަންކާ ދޭތެރެ ދަތުރު ފަށާފަމަށް، އައްޑޫއޭ ސްރީލަންކާ ދޭތެރެ ދަތުރު ފެށުމާއެކު އެގައި މި ސައުތް އޭޝިއާގެ ވަރަށް ބޮޑަށް ނެޓްވޯކަކުން އައްޑޫގެ ގަން ގުޅިގެން، އައްޑޫއޭ އިންޑިއާ ގުޅުމާއެކު އެނެއްކޮށް އެގައި ހަމަ މުޅި ދުނިޔޭގެ އެކި އެކި ކަންކޮޅުތަކަށް މި އައްޑޫ ސިޓީގެ އެއާޕޯޓް ގުޅިގެން. އެހެން މި ޖެހޭ ސަބަބަކީ، އެކަލަކީ އިރާދަކުރެވިފައިނާ އަފިރި މުޅި ދުނިޔެ އައްޑޫ ސިޓީގެ ނެޓްވޯކް ފެޅުކަރާށުމަށް. މިހެން ބެނެމޭ ފަހަރަކީ ބައެއް މީހުންނަށް މި ނިޔެގޭ ބެހޭ. އެހެންވީމައި މި ނެޓްވޯކް އަފިރިން ފެޅު ކެރާނައި، އަފިރިން މާލެއިން، ސޮރީ، އައްޑޫން އަފިރިން ސްރީލަންކާ ދަތުރުތައް ކޮށްފައި، ސްރީލަންކަން އެއާލައިންސް މެދުވެރިކޮށް، އަފިރިން އިރާދަކުރެވިފަ އިންޓަލައިން އެގްރިމެންޓް ހެދުމުގެ ސަބަބުން ސްރީލަންކަން އެއާލައިންސް ދަތުރުކަރާ ތަންތާކަށް އައްޑޫ އެއާގެ ނަމި ޓިކެޓް ވިއްކަމުން އޭނަ އިރާދަކުރެވިފައިނާ. ދެން އޮތީ އަފިރިން އިންޑިއާގެ ފޭނާ އެއާ އިންޑިއާ މި އައްޑޫ އެއާ ދޭތެރެ ހެދޭ އިންޓަލައިން އެގްރިމެންޓަކުން މި އެއާ އިންޑިއާގެ ނެޓްވޯކަށް އެގޭ އަފިރިން ފެޅުވެގެން. އެ މިޒަމާނި އެއާލައިން ހިނގުވާ ކަލަކީ ކޮންމެހެން ހުށިހޭ އެއާޕޯޓްތަކަކީ އައްޑޫ އެއާ ދަތުރުކަރާއްޖެހޭ އެއާޕޯޓްތަކަށް ނޫން. އަފިރިން ޖެހޭނެ އެއާލައިންތަކާ އިންޓަލައިން އެގްރިމެންޓްތައް ހަދައި، އައްޑޫ އަކީ ގޭޓްވޭއެކޭ ގޮތެއް މިޅި ސްރީލަންކާގެ އެއާޕޯޓާއި އަދި އިންޑިއާގެ އެއާޕޯޓްތަކާ ގުޅިހެލިހެލަހަ ދުނިޔޭގެ ފަތުރުވެރިންނަށް އައްޑޫ ސިޓީއަށް އައުމުގެ ފުރުސަތު އެގޭ ހުޅުވިގެން. ހަމަ އެއާއެކު އަފިރިންގެ އަމިއްލަ އެއާލައިން އޮފްހޭނާ އައްޑޫ ސިޓީ އެއާޕޯޓަށް އެ ފަތުރުވެރިން ރާއްޖޭގެ ހުށަހޭ ކަންކޮޅުތަކަށް އަފިރި ވަގުތުން ޓްރާންސްފާ ހަދާށުމަށް. ދެން މިކަން ކެރާނެ އިރާދަކުރެވިފައިނާ އަފިރިން އިންވެސްޓްމަންޓް ހޯދަގެން. މިކަލަސް އައްޑޫ ސިޓީއެއް އެއާޕޯޓެއް އެއާލައިން ހަދާފައިނާ މިކަލަސް އިންވެސްޓް ކަރާ އޭނަ މީހާ ތެތިބި. އެ މީސް މީހުންނަސް ތެބޭނގެ. އިންވެސްޓް ކަރާ މީހުން ތިބި ރެޑީއަށް. އެހެންވީމެ ސިޓީގެ ރައްޔިތުން އެކުން އެދޭ އެދުމަކީ މި އިޤްތިޞާދީ ތަޞައްވުރަށް ވޯޓް ދޭއްކެނަ، މި ފިކުރަށް ވޯޓް ދޭއްކެނަ، މި އަނެއް ރައްޔިތުންގެ ފައިސާ، އައްޑޫ ސިޓީއަށް ލިބޭ ފައިސާ ރައްޔިތުންގެ ޖީބައި މި ބެހެއްޓުމަށްޓަކައި ކެރާ މަސައްކަތަށް ވޯޓް ދޭއްކެނަ. އެހެންވީމައި އައްޑޫ ސިޓީގެ ރައްޔިތުން ބޭނުންވެނީ އަދަ ހަމަ އިޤްތިޞާދީ މަސައްކަތް އައްޑޫ ސިޓީ ކެރާ. ރާއްޖޭގެ ނަމްބަ 1 ސިޓީއަކަށް އައްޑޫ ސިޓީ ބަދަލުވޭނެ އިޤްތިޞާދީ މަސައްކަތް ފެޅު ކޮށްގެން. ދެން އޮތީ ޒިހޫ ތެބަނެ 535 މިލިއަންގެ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ އެބެނި ރައި އައްޑޫ ސިޓީއެއް މިހިސާބަށް އަރަދު ކޮށްލީ ކަމަށް. ދެން އައްޑޫ ސިޓީގެ ރައްޔިތުން އެތިބީ އައްޑޫ ސިޓީ. އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް އެނގޭ އައްޑޫ ސިޓީއެއް ކެރަމުން އެނީ ކޮންކޮން މަސައްކަތެއްތޯ. އައްޑޫ ސިޓީގެ މަރަދޫ ބަނދަރަކީ ވޭތުވެދިޔަ ސަރުކާރުން ފައްޓަފި ޕްރޮޖެކްޓަށް، މި އެ ޕްރޮޖެކްޓާގެ ފައިސާގެ ހުށަހެ ކަންކަމަށް ނިމި، މި އެ ޕްރޮޖެކްޓާ ހަމަ ނިނިމެ އޮތި، ނިނިމި އޮއްކަން، އެކަން މި ސަރުކާރުން ކޮމްޕްލީޓް ކެޑޭ. ދެން އޮތީ އައްޑޫ ސިޓީ މަރަދޫފޭދޫ ބަނދަރު، މަރަދޫފޭދޫ ބަނދަރު މާ ކުދުކޮށް ހަދަފި އޮތީ. އަސްލު ރައީސް ޔާމީނުގެ ސަރުކާރުން އެކަން ކެރާ އޮއް ވަރަށް ވަނީ މާ ކުދުކޮށް ބަނދަރު ހަދަފި އޮތީ. އެހެން އެ ބަނދަރަކީވެސް މި ނިމިގެން ދިޔަ ސަރުކާރުން ހުށަހެކަމަށް ކޮށްފައި، މި ޕްލޭން ކޮށް ނިމިފައި، ފައިސާސް އަދި ބަޖެޓްސް ފާސް ކޮށްފައި އޮތް ޕްރޮޖެކްޓެއް އޮވޭ. އެ ޕްރޮޖެކްޓަކީ ވެސް ވޭތުވެދިޔަ ސަރުކާރުން ކެޑެ ކަމަށް. ދެން އޮތީ 535 މިލިއަންގެ ވާހަކަ ދައްކާ ކަލަކީ އައްޑޫ ސިޓީ ރައްޔިތުންނަކަށް މިވަރަށް ފައިސާ ހަރަދުކޮށްފައި ހުށި ތަންތަން ފެނޭހެން މަކަށް ހީއެއް ނިވޭ. ރައްޔިތުން ބުނަނީ އެއްވެސް ކަމަށް ނިވެއްޔެ. ދެން މި 535 މިލިއަންއަކީ ވެފޭހެ އިންޑިއާގެ އެހީގެ ނުންފެ، އިންޑިއާގެ އެހީގެ ދަށި ނުވަތަ އިންޑިއާގެ ލޯނަކީ ދަށި އޮމަ ބަނާނެ. މި އިންޑިއާގެ ލޯނަކީ ދަށި އައްޑޫ އެޑާ މި ޕޮލިސް އެކަޑަމީ، އައްޑޫ އެޑާ ޕޮލިސް އެކަޑަމީއަށް ކެޑަ ހަރަދަކީ މި 535 މިލިއަން ކަމަށް ވެފޭ. އެހެންވީމައި، އައްޑޫ ސިޓީގެ އެހެން އެއްވެސް ތާކަށް މި ސަރުކާރުން އެހެން ޕްރޮޖެކްޓަކަށް ހަދަފައި، ރައްޔިތުންނަށް ފާއިދާ ހެށި ޕްރޮޖެކްޓް އަދި މިހިސާބަށް ނިހިނގުވަތަ. ރައްޔިތުން ބޭނުންވަނީ ބޯހިޔާވަހިކަން. ރައްޔިތުން ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތު އިތިރިކަރާނެ ކަންކަން. ރައްޔިތުން ބޭނުންވަނީ މިތިބި ރިސޯޓްތައް ހުޅުވާ. ރައްޔިތުން ބޭނުންވަނީ އައްޑޫ ސިޓީގެ މަގަތައް، ހުށަހެ މަގަތައް ހެދުން. މިއިން އެއްވެސް ކަމަށް އަދި މި ސަރުކާރުން މިހައިތަން ކޮށްފައިކެއް ނެތް. އެހެންވީމަ، މި ބެނާއެއްތަކީ މި ރައްޔިތުންނަށް ފާއިދާ ހެށި އެއްވެސް ކަމަކަށް އިންވެސްޓްމަންޓް ކޮށްފައި ނެތާ. ދެން މި 535 މިލިއަން ރުފިޔާއަކީ މާ ޝައްކުކަރާ ގޮތެއް ހަމަތެ، މި ޕޮލިސް އެކަޑަމީ ބިނާ ގޮސް ހެށި ހަރަދަށް އައްޑޫ ސިޓީއަށް ކެޑަ ހަރަދެއް ގޮތެއް ބަނެލީ. ދެން މި ޕޮލިސް އެކަޑަމީއަކީ އިޤްތިޞާދީ ގޮތުން އައްޑޫއަށް އެއްވެސް ފާއިދާ ކަރާނެ ތާ ނޫން. މިތަނުން ލިބޭ ބިމުކުލިއަކަސް އައްޑޫ ސިޓީ ކައުންސިލަށް ލިބޭނެއެއްނު. މިތަނުން އެއްވެސް ކަހަލަ އާމްދަނީއެއް ލިބޭނެ، މިތަނުން ވަޒީފާގަނޑަކަސް ލިބޭނެއެއްނު. މިތަން އަދި އައްޑޫގެ މައި ފަސްގަނޑާއި ވަކިކޮށް، އައްޑޫގެ މައި ފަސްގަނޑާއި ވަކިކޮށް، އެ ސަރަހައްދެއް ފަޅަށަސް، ދެފަރާތުން ފަޅަށަސް އައްޑޫ ސިޓީގެ ރައްޔިތުކާމެންނަށް ނިޔަރޭލަކަށް މިތަން އޭނެ ބަދަލުވެގެން. އެހެންވެ މިކަން މި އައްޑޫ، މި ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނަގެން ފާރަވެރިކޮށް، އައްޑޫ ހިނގުވާ ކޮންމެ ޕްރޮޖެކްޓަކީ އައްޑޫ ރައްޔިތުންނަށް ފާއިދާ ހެށި ޕްރޮޖެކްޓްތަކަށް ހެދޭތޯ މަސައްކަތް ކަރާ ތެބަޖެހޭ. އެހެންވީމަ މި ލާރީގެ ވާހަކަ ޒިހޫ. ދެން ތެބޯތީ އެހެން ވާހަކަ. މި އެމްއެމްޕީއާރްސީ ބޮޑު ހިޔާނާތެއް ވާހަކަ މިކޮ ވަރަށް ބޮޑު އައްޑޫ ސިޓީ ތެރެ ތެބެ ދެއްކޭ. މި ވާހަކަ މި ދެއްކޭ ކަމަކީ މި އަދީބްގެ ބަޔާނާ ދާދި އެހެނިހެން ގޮތްގޮތުން މިކޮ މި ބައެއް ޑޮކިއުމެންޓްސް މި ތިބެނީ ލީކްވެފައި. އަދި އެއާ އެތެރެ މި ބަލާފައިނާކި މިކޮ އައްޑޫ ސިޓީ ކައުންސިލެއްގެ މަގާމުތަކަށް ކުރިމަތިލާފައިވޭ މީހުންގެ ނަންތަކަސް ކޮންމެސް ވަރަކަށް ތެބެ ކޭތާ. ދެން މި ތިމާމެންނަކަށް ނޭނގި މި ކަންކާކަމަށް ކަނޑައެޅިގެން މި ވެނީ. ލަތީބެގެ ނަން މިއާ އެއްވެސް ލޭކަށް ވޭތޯ، ލަތީބެ މި ބޮޑު ކޮރަޕްޝަނެއް އެއްވެސް މިންވަރަކަށް ބޭނުންފޭށިފަނާ ތިމާމެން ވޯޓަށް ނިދޭށުމާ. އެމެ ތިމާ ބޭނުމާ ލަތީބެ ތިމާމެންގެ ވެރިޔަކާ ކުރިމަތިލާފައިންނަކު ލަތީބެ މި އެމްއެމްޕީއާރްސީ ބޮޑު ހިޔާނާތް އެއްވެސް މިންވަރަކަށް ވޭނެތޯ ޔަގީން ކެރާ. އެހެންވެގެން މި ސުވާލާ މި ކޮށްލީ. މިކޮ ޒިހޫ ވަރަށް ރަނގަޅު ސުވާލެއް. ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވޭނެ ކަމަށް އޮޅުން ފިލުވާ ސީދާ ކެނޑިޑޭޓުގެ ފަރާތުން. ސީދާ ކެނޑިޑޭޓުގެ ފަރާތުން ރައްޔިތުން އަހަލަން ބޭނުންވޭ ސުވާލެއް ކަމަށް މަ އެނގޭ. އެނަކު ކެރާ ޖެހޭނެ ސުވާލެއް ކަމަށް އެނގޭ. އެންމެ ފުރަތަމަ ކަމަކަށް ބަލާ މީގަނީ އަދީބު އެމްއެމްޕީއާރްސީގެ ފައިސާ އިންވެސްޓް ކޮށްފައި ހިށީ ކޮން ދިމަދިމާކަށްތޯ؟ އަދީބު މި ވެރިކަން ހޯދާ ނުވަތަ ބާރުވެރިކަން ހޯދާ އަދީބު މި އެމްއެމްޕީއާރްސީގެ ކަރަޕްޝަނުގެ ފައިސާ ބޭނުންކޮށްފައި ހިށި ލެކަށް އަފިރިން ރިޕޯޓްތަކަށް ބަލަލާ ކަލެކި. އެންމެ ފުރަތަމަ އެންމެ ބޮޑު އަދަދަށް އިންވެސްޓް ކޮށްފައި މިހިށީ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހެއް، އިއްޒަތްތެރި މެމްބަރުންނަށް. އެހެންވީމަ މި ރިޕޯޓްތަކުން ބެނާ ކަލެކި ގާތްގަނޑަކަށް 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ވަރަށް ގިނަ މެމްބަރުންނަށް އެމްއެމްޕީއާރްސީގެ ފައިސާ ވެނީ އިންވެސްޓް ކޮށްފައި. ދެން ކޯޓްތަކުގެ ފަނޑިޔާރުންނަށް އިންވެސްޓް ކޮށްފައި ހިށި ވާހަކަ މީޑިއާތަކުން ތެބި ފެނޭ. މިނިވަން މުއައްސަސާތަކި ވެރިންނަށް އެމްއެމްޕީއާރްސީގެ ފައިސާ އިންވެސްޓް ކޮށްފައި ހިށި ވާހަކަ މީޑިއާތަކުން ތެބި ފެނޭ. އަދި އޭގެ އިތިރަށް ޕާލަމެންޓް މެމްބަރުންނާއި، މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސް، އެމްއެންޑީއެފް ތިބޭ އިސްވެރިންނާއި، ބައެއް ހަމަ މިކަހަލަ ވާހަކައަކީ ރައްޔިތުންގެ މަޖިލީހަށް، 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހާއި، ޝަރުއީ ކޯޓްތަކާއި، މިނިވަން މުއައްސަސާތަކާއި، މި ސަރުކާރުގެ އެހެނިހެން މުއައްސަސާތަކެއް ވެރިންނަށް މިވެނީ މި ފައިސާ އިންވެސްޓް ކޮށްފައި ކަމަށް މީޑިއާތަކުން ތެބެ ފެނޭ. އެހެންމެ ތިޔާ ދޭ އޮތް ޖަވާބަކީ، މި މުހައްމަދު ލަތީފަކީ ތޭން އެއްވެސް މުއައްސަސާއަކީ ވަޒީފާ އަދާކެރާ ކޮށްފައި ހިށި މީހަކާ ނުނާ. ރައްޔިތުންގެ މަޖިލީހަށް ނިވޭނުމާ، ކޯޓުގެ ފަނޑިޔާރަކަށް ނިވޭނުމާ، އަދި ޕޮލިސް އަދި އެމްއެންޑީއެފް އިސްވެރިޔަކަށް ނެންމާ، އެއްވެސް މިނިވަން މުއައްސަސާތަކެއް ވެރިޔަކަށް ނެންމާ. އެހެންވީމައި، އަދީބުގެ މާ އިންޓްރެސްޓެއް ނެތީކަންނޭ، މާ އެހެމާ އޭތެ ފައިސާ ދޭ. އެހެން ފޭނަސް ރައްޔިތުންނަށް އަދަ މި ލައިވް ޕްރޮގްރާމެއް ޔަގީންކަން ދޭ ކަމަކީ، މަގޭ އެއްވެސް އެކައުންޓަކަށް މަ ލިބޭ މުސާރައިގެ ފިޔަވައި ނާޖާއިޒު ފައިސާ އަދި އެމްއެމްޕީއާރްސީގެ ތެރެއިން ވެސް ފައިސާ ވެދެފައި ނިހިންނަށިޔޯ، އިރާދަކުރެއްވިޔާ ކެޑަ ވައްކަމަކަސް ނިޔުންނަށިޔޯ. އެހެންވީމަ ވަރަށް ކެރިގެން މި ވާހަކަ މި ދައްކަނީ. އެކަމަކުން އަފިރިން ވަރަށް ގިނަ ރައްޔިތާ މަށާ ސުވާލުކޮށްފަ ތިބެ އުފައްދަތާ އަފިރިންގެ ކުރިމަތިލާފަ ތިބި ކެނޑިޑޭޓުންގެ އެތެރެ އެމްއެމްޕީއާރްސީގެ ފައިސާ ލިބިފަ ތިބި ކެނޑިޑޭޓުން ތިބި ކަމަށް. ދެން އެކަމަކީ ރައްޔިތުން ދައްކާ ވާހަކަ. އެހެން ފެނަސް އަވަނި ބިނާޝުން ފައިސާ ލިބިފަ ހުރި ކެނޑިޑޭޓަކާ ހިސާބު. އެކަމަކު މިތިބި މުއައްސަސާތަކެއް މަސައްކަތް ކޮށްފައި ތިބި މެމްބަރަކާ މި ކައުންސިލް ކުރިމަތި ލާގެން ހިނގާ ފެހެނާ ފަހަރަކީ އެ މަޅިއެއް ޖެހިފޭސް އެބިހިންނެ، ތެދަކަރަސް ވެފޭ، ދޮގަކަރަސް ވެފޭ. އެހެންވީމަ އެހެން ކެނޑިޑޭޓަކާގެ އަބުރު ކަތިލާކަށް މިކަހަލަ އެއްވެސް ވާހަކަ ދެއްކުމުގެ މާނައެއް އެ މަކަ ހަގީގަތަކަށް އަވަ ނިދަކު މީނަ އެއްވެސް އެއްޗެއް މަކަ ނޭނގެ. އެކަމަކުން ރައްޔިތުން ދައްކާ ވާހަކަ އަދި މި އެމްއެމްޕީއާރްސީގެ ރިޕޯޓްތަކާއި މި ޝަރީއަތް ހިނގި ލެއްކަ ބަލާކަލަކީ ހަމަ އެމްއެމްޕީއާރްސީގެ ފައިސާ ގިނައިން ލިބިފައި މި ހިށި 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުންނާއި އަދި މި މިނިވަން މުއައްސަސާތަކުގެ ވެރިންނާއި ކޯޓުގެ ފަނޑިޔާރުންނާ ދެން މިހެން ގޮސް މިކަހަލަ ބޮޑެތި މަގާމްތަކެއް ތިބި މީހުންނަށް ދެން ޑޮލަރު މާރުކޮށްފައި. އިރާދަކުރެއްވިޔާ ޒިހޫ ނިހިންނެ މަ ޑޮލަރަކަސް މާރުކޮށްފައި އެތަނު. އެބަނާ ކުންފުނިން ޑޮލަރަކަސް މާރުކޮށްފައި ނިހިންނެ. އެހެންވީމަ ރައްޔިތުން އަސްލު ވަރަށް ވިސްނަފައި. މި އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ސާފުކޮށްދޭ ބެނައި އެމްއެމްޕީއާރްސީގެ ފައިސާ ލިބިފައި ތިބި އަދި އެ އަދީބުގެ ރިޕޯޓެއް އެތިބި ހުށަހެޅި މެމްބަރުން، ހުށަހެޅި މީހުންނަށް ދައުވާ ކުރާނެ ވާހަކަ. އެހެންވީމަ ހަމަ އެގޮތަށް އެ ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ކޮށްދޭހެ ކަމަށް މަ އުއްމީދު ކުރަނީ. އަދި މިކަލުގެ މިކޯ އެމްއެމްޕީއާރްސީގެ ފައިސާ ލިބިފައި ތިބި މި މީހާ ތެތިބި މިކަލުގެ ކެބިނެޓޭސް ޑޮލަރު މާރަކޮށްފައި އެހެން ކަންކަން ކޮށްފައި. އެހެންވީމަ މަ އެދެނީ ކަރަޕްޝަން ފްރީ ގައުމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ތެ ވިދާޅުވޭ ގޮތަށް ހަދައި މިކޯ ކެބިނެޓޭސް ތިބި ފައިސާ، އެމްއެމްޕީއާރްސީގެ ފައިސާ އެކައުންޓުން ތިބި މީހުން ބޭރަކޮށް ސާފު ކްލީން ތާކަށް ހަދަގެން ރައްޔިތުންނާއި ގުޅިގެން ބާކީ ދައުރެއް ހުށަ މި ވަގުތު ކެޑާސް ހިނގާކަނާ ގުޅިގެން މަސައްކަތްކުރަމާ، އައްޑޫ މޭޔަރަކާ ރައްޔިތުން ހޯދައިފައި ރައީސުލްޖުމްހޫރިއްޔާ ކޮނޑާއި ކޮނޑަޖައްސަގެން މި އައްޑޫ ރައްޔިތުންގެ ތަރައްގީއަށް އައްޑޫ ރައްޔިތުންނަށް ބޭނުންވޭ ކަންކެރުމަށް ރައީސުލްޖުމްހޫރިއްޔާއެކު ފުރިހަމަ އެއްބާރުލުން ދޭގެން މަސައްކަތް ކެރާހެއްކަމުގެ ޔަގީންކަން މި ފުރުސަތު އައްޑޫ ސިޓީގެ ރައްޔިތުންނާއި ދިވެހި ސަރުކާރާ އަވަދޭ. މި ލަތީބެ ނިންމަލާ ގަޑިސް ޖެހިގެ އެކަމަކީ މި އައްޑޫ ރައްޔިތަކާ މި ސުވާލާ އަދަ ކޮންމެ ލަތީބެ ކޮށްދޭކިން ބުނެފަ އޮންމެ މި ކޮށްލަނީ. މި ލަތީބެ އައްޑޫ އެއާޕޯޓް އެމްޑީ ކަމުން ވަކިވީކޯ، މި ދޫގަސް ކަންތައް އޮތީ ކޭސާބަކީ ތިމާ މި ގަމި ތަރައްގީ ވަރަށް ކޮންސާން ވެ މީހަކާ. އެހެންވެ ތިމާ ދޫގަސް މިވޭލެ ބަލާ ބޭނުމާ. ދެ ދޫގަސް ސުވާލަކީ މި މާހީވެނި ވަރަށް މުހިއްމު ސުވާލާހެން. އައްޑޫ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުން ވީހޭސް އަވަހަކަށް އިޤްތިޞާދީ މަސައްކަތްތައް ފެށޭ. އެހެންވީމަ އަފިރިން މަ އައްޑޫ ސިޓީ ގަމި މެނޭޖިން ޑިރެކްޓަރަކާ މަސައްކަތް ކެޑަކޮށް ގަމަށް އާމްދަނީ ލިބޭ އެންމެ އަވަސް މުއްދަތެއްގެ ތެރެ އާމްދަނީ ލިބޭ ގޮތަކަށް އޮތީ އައްޑޫ ގަމި ދޫގަސް. ދޫގަސް އެކޯ އޮތީ އެމްޕީއެލް އަށް ދެރެފައި. ސަރުކާރުން އެމްޕީއެލް އަށް ދެރެފައި. އެހެން ފޭނާސް ދޫގަސް އޮތީ ބެންކް އޮފް ސިލޯން މި މޯގޭޖް ގޮތެއް ބެންކް އޮފް ސިލޯން އޮތީ. އެހެންވެ އެމްޕީއެލް އަށް ދިނުމާ ގުޅިގެން އަފިރިން އެއާޕޯޓް ބޯޑް މީޓިން ވެސް ވާހަކަ ދައްކައި، އެނައްކޮ މަގޭ މި ބެންކްރަޕްޓް ވެފައި އައްޑޫ ގަން ނަގައި ކެޑެއްޖަހާ ހިއްސާދާރުންނަށް މަ ހުށަހެޅި އެ ހުށަހެޅުމަކީ އައްޑޫ ސިޓީގެ ދޫގަސް ވަގުތުން ވަގުތަށް އައްޑޫ ސިޓީ ގަމާއި ހަވާލުކުރުން. ގަމާއި ހަވާލުކުރާ ކެރެއް ޖެހެނު މަސައްކަތް އެ ވަގުތުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޔާމީނާ ބައްދަލުކޮށް، ރައީސް ޔާމީނަށް މަގޭ މި ޕްލޭން ހުށަހަޅި މި ވާހަކަ ކޭދިން މި ވަގުތުން ރައީސް ވިދާޅުވީ، ލަތީފު ތެކަން ކެރާއްޖެހެށި. އައްޑޫ ސިޓީ ގަމަށް ދިރުން އެއްތެބެ ޖެހެއްޔޯ. އައްޑޫ ސިޓީ ގަމަށް ދިރުން ގިނަ އެންމެ އަވަހަށް އާމްދަނީ ލިބި، އެންމެ އަވަހަށް ވަޒީފާގެ ފުރުސަތު ލިބިގެން އޭނައި ދޫގަހަކީ މި ކުރިނަސް ހޮޓަލަކަށް ހިނގުވަފައި އޮއްތާކަށް ވެފައި ދޫގަސް ރިނޮވޭޓް ކޮށްގެން އަވަހަށް މަސައްކަތް ފެށުމެއް. އެންމެ ތިމާ އިރާދަކުރެވިފައިންނަ މާދުމަ ބައްދަލުކެޑެ ދުވަހެއް މައެކޭ ބަނި މާދުމަ އަނގުވާށުމަ ފިނޭންސް މިނިސްޓްރީއަށް އައްޑޫ ސިޓީ ގަމި ދޫގަސް އައްޑޫ ސިޓީ ގޭން އިންޓަރނޭޝަނަލް އެއާޕޯޓާއި ހަވާލުކުރަން. ހަމަ އެގޮތުން އެނެއް ދުވަހި އެ އަނގުވަލީ އެމްޕީއެލްއަށާއި ފިނޭންސް މިނިސްޓްރީއަށާއި މި މަސައްކަތް ކުރިއަށް ގިނަގޮސް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކުންފުނިއަށް ދޫގަސް ހަވާލުކުރަން. ދެން އެ ހުށަހެޅިކަމަށް ހަމަޖެހެނުމެއް ދެން ފިނޭންސް މިނިސްޓްރީން އެނގުވީ ލޭންޑް ސާވޭ ހަދަފައި ފެނޑުވާކަނަ. ލޭންޑް ސާވޭ. އެހެންވީމަ އަފިރިން އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކުންފުނި ހަރަދެއް މާލެން ލޭންޑް ސަރވޭ ކަރާ ބާކިން އައްޑޫ ސިޓީގަ ހަމަ ގިނަގޮސް ލޭންޑް ސަރވޭ ހަދައި ނިންމަފައި، ލޭންޑް ސަރވޭ ހަދާ މި ޖެހޭލެއަކީ އެއްވެން ވެގެން އޮތީ އީކުއޭޓާ ވިލެޖަށް ވެފައި، މި ދޫގަހުގެ ލޭންޑް އޭރިއާއަކީ ކިހާވަރެއްތޯ ކަނޑައެޅުމުގެ ބޭނުން. އެހެން މި ދޫގަހި ލޭންޑް ސަރވޭ ކޮށް ނިމި، ފިނޭންސް މިނިސްޓްރީއަށް ސަރވޭ ފެނޑުވައި، އެގްރިމެންޓް ޑްރާފްޓް ކޮށް، މަ ވަޒީފާ ވަކިކަޑަކޮށް އޮތީ އެގްރިމެންޓް ސޮއިކަރާ ހިސާބު. ދެން އޮތީ ދޫގަހަކީ، ދޫގަސް ތަރައްގީ ކަރާ އަފިރިން ރޭވި ހަމަ ފޯ ސްޓާ ފެންވަރަށް ކުރެހުންތަކަސް ތިބޭ. އަދި އެކަން ޕްރޮޖެކްޓް ހިނގުވުމަށްޓަކައި އަފިރިން ވަނީ ކާސާ ހޯލްޑިންއާ ގުޅިގެން މަސައްކަތްކޮށް، ހަމަ ރިސޯޓްތައް ހިންގުމުގެ ތަޖުރިބާ ހިށި ރަނގަޅަށް މުވައްޒަފަކާސް އެ ޕްރޮޖެކްޓަށް އައްޔަންކޮށް، ހުށިހެކަމަށް ގާތްގަނޑަކަށް ރެޑީވެފައި އިށި. އަދި އެތަނި ދުނިޔޭގެ ފެންވަރު، ރާއްޖޭގެ ހަމަ ނެތް ފެންވަރެއް ރީތި ސްވިމިން ޕޫލަކާއި އެއްކޮށް ހަދަފައި ހަމަ ވަރަށް ރިޔަތި ހޮޓަލަކަށް މި ރިނޮވޭޓް ކަރާ ތައްޔާރުކޮށްފައި. މި ރިނޮވޭޓް ކަރާ ބޭނުންވޭ ފާއިސާ ވެނީ ބެންކް އޮފް ސިލޯނު ލިބޭލެކަށް ވެފައި. އެއީ ބެންކް އޮފް ސިލޯނަށް ދައްކާ، ދޫގަހުން ދައްކާ އޮތީ 2.8 މިލިއަން ޑޮލަރު. މި ލޯނަށް ދައްކާ އޮ، އެހެންވީމަ ބެންކް އޮފް ސިލޯނު 5 މިލިއަން ޑޮލަރުގެ ލޯނަށް ދޫކޮށް، 2.8 މިލިއަން ޑޮލަރު ބެންކަށް ވަކިން ދައްކަފައި. ދެން ބާކީ ލާރިން ދޫގަސް ރިނޮވޭޓް ކޮށްގެން އަފިންނަށް ހަމަސް ދުވަހު އެތެރެ މި ދޫގަސް ހުޅުވޭލެކަ އިންތިޒާމް ވެނީ ވެފައި. މަ ވަޒީފާ ވަކިނިކޮށް އިތިރަށް 3 މަސް ދުވަސް ވީ އެއްތެންނާ ދޫގަސް އިނދެ ހުޅުވިފައި. އައްޑޫގެ މި ދޫގަހި އިތިރި 200 ދިވެހިންގެ ވަޒީފާގެ ފުރުސަތު އިތިރިވެގެން ގޮއްސެ ހިންނަނެ. އެހެންވީމަ ކިރިޔާސް އިހުލާސްތެރިކަމަށް ހިށިފޭނާ މި ވަގުތެސް މި އެގްރިމެންޓާއި ސޮއިކޮށް، އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓާއި ދޫގަސް ހަވާލުކޮށް، މި ބެންކް އޮފް ސިލޯން ލޯނާސް ހަމަޖެއްސޭދެރެ މިކަން މި ސަރުކާރުން ކެރާތެބެ ޖެހޭ. އެހެންވީމަ އައްޑޫ ސިޓީގެ ތަރައްގީގެ ވާހަކަ ދައްކާ ކަލެކި، ވާހަކަ ނިދައްކައި އަމަލުން އެކަން ދެއްކުމަކީ މަ ވަރަށް އެދޭ ކަމަށް. ސަބަބަކީ މި އެގްރިމެންޓަކީ މިކޯ ހަމަ ދެފަރާތުން ސޮއިކޮށްލީމޭ ނިމޭ އޮ އެގްރިމެންޓަށް ބެންކް އޮފް ސިލޯނުން އެތިބި ފާއިސާ ދޭ. އެހެންމެ ފިނޭންސް މިނިސްޓްރީން 3 އަހަރަށް ސަރުކާރަށް ވެމުން އޭކަލެކި މި އެގްރިމެންޓާއި ސޮއިނުކޮށް އޮތީ ކިޔަންވެގެންތޯ މީ މަ އުފައްދާ ސުވާލެއް. އައްޑޫ ސިޓީގެ ރައްޔިތު މި ގަމިތިބި މުވައްޒަފުންނަކީ ވަރަށް ހީވާގި، ވަރަށް ގާބިލު، މަސައްކަތް ވޭނެ މުވައްޒަފުން. އެ މުވައްޒަފުންނަށް މަސައްކަތް ވޭނެލެ ހަދޭދެއްކަނަ. އަދި އައްޑޫ ސިޓީ ގަން މިހިސާބަށް ހިނގަމުން އައި ހަމަ މަ ބެނާނެ ޗަމްޕާ އަދި ކާސާ ހޯލްޑިންގެސް ވަރަށް ހިތްވަރާ އެކޮޅު. އެހެން ބެނާ މި ޖެހޭ ސަބަބަކީ އެންމެ ފަހުން ސައުތް އެފްރިކަން އެއާލައިންސް އަފިރިން އައްޑޫ ގަމަށް ގިނާކޯ ބޭނުންވި އިކުއިޕްމަންޓްސް އަފިރިން ލޯން ނަގާ ޖެހޭނެ ކާސާ ހޯލްޑިން. އެންމެ ކާސާ ހޯލްޑިންގެ ވަރަށް ބޮޑު މި ހިތްވަރެއް ލިބެއި. މި ދެން ކޮންމެ މަހަކީސް މިކަލެސް މުސާރަ ދެމުން އެނީ ސަރުކާރުނާއި މި ހިއްސާދާރުން ފާއިސާ ދެރެގެންކަން ފާހަގަކޮށްލަ ޖެހޭ. އެހެންމެ ގަމަކީ ގަމުގެ އަމިއްލަ އިޤްތިޞާދު އަމިއްލަ ރަނގަޅަކޮށްގެން ގަމުން ލިބޭ އެއްތަކުން ގަން ހިނގުވަމުން އެ ތާކަށް ބަދަލުކަރާތެބެ ޖެހޭ. އެނުން ފޭނާ މިކޯ މި އެ މިސްރާބުން މަ ގަބޫލުކަރަނީ މި ޕޮލިސް އެކަޑަމީ ހުޅުވުމާ އެއްކޮށް ކޮންމެސް އިންޑިއާގެ ކުންފޫނަކަށް އައްޑޫގެ ގަން ވިއްކަލާށި. އެހެންވީމަ އައްޑޫގެ ގަން 100% ދިވެހިންގެ ބާރަށް ނުފޯރާލެކަ މިކަން ވެގެން ދިއުމަކީ މި އައްޑޫގެ އިޤްތިޞާދު ހަމަ ފުނޑުފުނޑުވެގެން އޭނެ ކަމަށް. އެހެންވީމައި ރާއްޖޭގެ މައި ދޮރާއްޓާއި އައްޑޫގެ މައި ދޮރާށިވެސް ހަމަ ދިވެހިރާއްޖޭގެ 100% ދިވެހިންނަށް ބާރު ފޯރާ ތާކަށް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމަށް. އެހެންވީމައި މަ ބެނާ ބޭނުން ވެނީ މި އައްޑޫގެ ދޫގަހުގެ އެގްރިމެންޓާއި ވީހޭސް އަވަހަށް ސަރުކާރުން ސޮއިދޮށްކޮށް ދެއްވާކެނަ. ބޭންކް އޮފް ސިލޯނުގެ ލޯނާ ހަމަޖެއްސެވެ ދެއްވާކެނަ. ދެން ސަރުކާރާއި ގުޅިފައި ވޭ ގަމުގެ އެއާޕޯޓް ކުންފުނީގެ އެނެއް ހިއްސާދާރަކީ ޓޫރިޒަމް ދާއިރާއި ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ފަންތި މަސައްކަތްކެރަމުން އެ މީހުންނަށް. އެންމެ އެވެންނަ ސަރުކާރުން ދޭއްޖެހޭ އެއްބާރުލުން ދިނެގެ މި ދޫގަސް ހޮޓެލް އަވަހަށް ކުރިއޮވަ ހަމަސް ދުވަހެތެރެ ހުޅުވޭނެ ލެކަ ހަމަޖެއްސޭ ދޭކަނަ. އެމްޕީއެލްއަކުން ނުނާ ދޫގަސް ހިނގުވާއްޖެހެނީ. ދޫގަސް ހިނގުވާއްޖެހެނީ އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކުންފުނިނަށް. އެންމެ މިކަން ވީހޭސް އަވަހަށް ކޮށްދެރެ ގަމުގެ ކަސްޓަމް ހިނގުވާ ސަރަހައްދު ހުސްކޮށްދެއްވާކެ އިންޑިއާ ސިފައިން އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ކުންފުނީގެ މި ޕްރޮޕަޓީތަކުން ނުކުންމަފައި އެމްއެންޑީއެފް ސަރަހައްދަށް ބަދަލުކަރާކަނަ. އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހިށި މި ޔޫތު ސެންޓަރ ވީހޭސް އަވަހަކަށް ފޭދުއަށް ބަދަލުކޮށްދައްކަނަ. އެ ފޭދުގެ ޔޫތު ސެންޓަރ ދެން އޮތީ އީކުއޭޓާ ވިލެޖަށް ލިބޭ ފައިސާ އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ކުންފުންޏަށް ލިބޭލެއް ހަދައިދޭކަން. އެކަލަކި މިކަލުން މިކަލަށަސް ކުރިއަށް ހަމަ ދުސް ދުވަހީސް އެތެރޭސް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ އެތަނުން ލިބޭ އެއްތަކުން ހިނގުވޭ ތާކަށް ވެގެން އޭށިޔޯ. އަދި އެތަނަށް ޑިވެލޮޕްމަންޓް އެތަން އޮންނަ ޓީމަކަށް މަސައްކަތް ވޭށިޔޯ. އެހެންވެ މިކަމަކީ ވަރަށް އިހްލާސްތެރިކަމާއެކު އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެކު ހަމަ އެދޭ ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި މަހި، މި މާޗު މަހި ފަހިކަޑެ 28 ނޫންފޭ 29 ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރެއްކަރާ ކަމުގެ މައުލޫމާތު ލިބިފަ ތިބޯތާ. އެހެންވެ ރައީސުލްޖުމްހޫރިއްޔާ ކިރިޔާސް އިހްލާސްތެރިކަމެއް ހިށިފޭނަ މިފަހަރަށް އައްޑޫ ސިޓީއަށް ގޮސް މިކަންތައްތައް ހަމަޖައްސައިދެރެފެ މި ޕްރޮޕަޓީތައް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ކުންފުނިއަށް ހަވާލުކޮށްދެރެފެ އެއްކަނަ. އައްޑޫއަށް ދައްކާކެނަ އައްޑޫގެ އިޤްތިޞާދު ރަނގަޅުވޭނެ ގޮތުގެ ވާހަކަ. ފަވަރަ ރޭވުމާއި މިއެއްތައްތަކީ މި ކެރާއްޖެހޭ ކަންތައްތައް. އެހެން ފޭނާސް ވަގުތުން ވަގުތަށް ދައްކާޖެހޭ ވާހަކައަކީ އައްޑޫގެ އިޤްތިޞާދީ ކުރިއެރުމާ އައްޑޫގެ ވަޒީފާގެ ފުރުޞަތު އިތިރިކުރާނެ ލެކާއި، ރައްޔިތުންގެ ޖީބާ ފައިސާ އެޅޭނެ ލެކާއި، މަސްވެރިން ބާނާ މަހާ ހަމާގެ ލިބޭ ވާހަކައާއި، ލިބޭޖެހޭ ވާހަކައާއި، ދަނޑުވެރިން އުފައްދާ އުފެއްދުންތަކަށް، މި އުފެއްދުންތައް ހަމާގެ ލިބި، އަދި އުފައްދާ އުފެއްދުން ވިއްކާ ނިޒާމަށް ގާއިމްކުރާ ވާހަކަ. މީ އައްޑޫ ރައްޔިތުން އަދި އަޑާހަށް ބޭނުންވާ ވާހަކައަކީ، އައްޑޫ ރައްޔިތުން އެއްލޭކަސް ބޭނުމެއް ނޫން އެހެން ވާހަކަ އަޑާހާކަށް. އައްޑޫ ރައްޔިތާ އިރާދަކުރެވިފައި ލޯ ހުޅުވަގަތާ މިފަހަރު އައްޑޫ ރައްޔިތުން ވޯޓު ދޭނެ އިޤްތިޞާދީ އެޖެންޑާއަކަށް. ރަށްވެހި ފަތިހަކަށް ނޫން. އެޖެންޑާ 19އަށް ވޯޓު ދީގެ. ޖަޒީރާ ރާއްޖެއަކަށް ވޯޓު ދީގެ. އެހެން އިޤްތިޞާދީ އެޖެންޑާއަކަށް އައްޑޫ ރައްޔިތުން މިފަހަރަށް ވޯޓު ދޭނެ. އެ އިޤްތިޞާދީ އެޖެންޑާ ހިފަގެން މިއެނީ މުޙައްމަދު ލަތީފް، މި ކެންޑިޑޭޓް ނަމްބަރު 1. ލަތީބެ އަދި މި ދައްކަލައްވެ ވާހަކަ ތެބު. މިކޮ ލަތީބެގެ ވާދަވެރިން ހަމަ މި އައްޑޫ ސިޓީ ފަސްގަނޑެ ކެމްޕޭން ކިރަމުން އަޑު ލައްވަމުން ކަންމަތި ބަތުން ބާހަމުން ހިނގަމުން ގޭގޭ ދޮރަށް ޓަކި ޖަހަމުން އޭތަން މި ފެންނަ. އޭކަލެކިސް މި ދައްކާ ވާހަކަ ތިމާމެންގެ ބާ، ތިމާމެންގެ ސަރުކާރާ މިއޮތީ އައްޑޫ ސިޓީސް މިއޮތީ ތިމާމެންގެ މެޖޯރިޓީއޯ. މި ލަތީފު މި ދައްކާ ވާހަކައަކުން ހީވެނީ ލަތީފު ވަކި ސަރުކާރާ ހަދަގެން އަސް ދެން މިކަންކަން ކިރާ ހިނގަކުން ވަކި ސަރުކާރަށް ނެހެދޭށޭ މި ވަކި މި ރާއްޖެހެން މި އަތޮޅުތަކަށް އައްޑޫ ސިޓީއަށް ވަކިން ނިވޭށޭ. ބަލަ ލަތީފު ނިވިސްނޭތޯ ސަރުކާރުގެ ބޮޑު ކުންފުނިތައް ހަދަފި ތެތިބިޔޯ، ސަރުކާރުގެ ބޮޑު މިނިސްޓްރީތައް ތެތިބިޔޯ، އަދި ބޮޑު އޮތޯރިޓީތައް ހަދަފި ތެތިބިޔޯ، މިނިވަން މުއައްސަސާތައް ތެތިބިޔޯ، އެހުށޭ ތެތި ބްރާންޗުތައް އައްޑޫ ސިޓީ ތެތިބިޔޯ. އެހެން ފޭނާ ސަރުކާރު ހިންގާ ކަންތައް މިތަންތަނުން ވޭޖެހޭށިޔޯ. ތިމާމެންގެ ސަރުކާރު އޮފެ އެކަންކަން ވޭށިޔޯ. މިކޮ މި ތަފާތު މި ކިޔަނީ. އަފިރިންގެ ކެންޑިޑޭޓް މި ދައްކަނީ އައްޑޫ އާސެ ތިމާ ކުންފުނި ހަދާށުމާ، އޮތޯރިޓީ ހަދާށުމާ، ވަކިވަކި ބޯޑު ހަދާށުމާ. ބެނުމެ ލަތީފްގެ ވާދަވެރިން ބެނުމެ މި ކިޔަން ކިރާ ހަދާ އެއްތައްތައް މިކަލިސް މި މައި ސަރުކާރު މި ތެތިބިޔޯ، މީގެ ބްރާންޗުތަކާއި ގޮފިތަކާއި ތެތިބިޔޯ. އެކަ ރައްޔިތުންގެ ސުވާލަކީ މި ގޮފިތަކާއި މިނިސްޓްރީތަކުގެ މޭޒުތައް މި ތެބާގެ ނިވެއްޔޯ؟ ތިމާމެ ސިޓީ ފަންޑުން އެއްމަސް ދެމަސް ވެއްކެރެކެސް މިނިސްޓްރީކުން ލިބެއްޖެ ޖަވާބާ ނިލިބެއްޔޯ؟ އެކަމަކު އަދަ މިބުނާ އެމްޑީޕީ މެޖޯރިޓީއޯ، ލަތީބެގެ ވާދަވެރިން މިބުނަނީ މިކަން ވޭށިއޯ ތިމާމެންގެ ސަރުކާރާ. އެހެންވެ ލަތީބެގެ ސަޕޯޓަރުން ބަލާ ބޭނުން ވޭ މި ކޭނަކަށް ވޭ ކަމަށްތޯ، ލަތީބެގެ ވާދަވެރިން އެ ދައްކަނީ ރަނގަޅަ ވާހަކަތޯ؟ އެނގޭ ތިމާމެން ސާފުވެ ބޭނުމަށް. ރިޔޯ މިކޮ، މި ދައްކާ ހުށަހެޅޭ ވާހަކައަކީ ލާމަރުކަޒީ ނިޒާމާ ބީރައްޓެހި ވާހަކަ. ލާމަރުކަޒީ ނިޒާމަކީ ސެންޓްރަލް ގަވަރމަންޓާއި އުނދަގޫކުރުމަށް ނެތި، ރައްޔިތުން ދިރިވޭނޑެ ދަސްކަރާކަން. ރައްޔިތުންގެ މި އިޤްތިޞާދު ރައްޔިތުން އަމިއްލަ ކުރިޔަށް ގިނައެއްކަން. ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ރައްޔިތުން އަމިއްލަ ގިނަ ހޯދާކަން. ރައްޔިތުންގެ ވަޒީފާގެ ފުރުސަތު ރައްޔިތުން އަމިއްލަ ކްރިއޭޓް ކަރާކަން. މި އަސްލު މި ލާމަރުކަޒީ ގެ ރޫހަކީ. މިސާލަކަށް ބޮޑެތި ގައުމުތަކީ، އެމެރިކާ ކަހަލަ ބޮޑެތި ގައުމުތަކީ ވެސް ބައިވަރު ސިޓީތައް ތިބޭކަލެކި، އެ ސިޓީގެ ލޯކަލް ގަވަރމަންޓުން އެ ސިޓީގެ ހުށަހެޅުމަށް ކެރެނީ. އެހެންވީމަ ސިޓީގެ ސެންޓްރަލް ގަވަރމަންޓާ ގުޅިގެން ކަރާޖެހޭ މަސައްކަތާއި، އަދި އޭގެ އިތިރަށް މި އާމްދަނީ ހޯދުމަށާއި، މި ރައްޔިތުން ބާރުވެރިކުރުމަށް ކަރާ މަސައްކަތަކީ، އެއީ މި ލޯކަލް ގަވަރމަންޓް ކަރާޖެހޭ ކަންކަން. އެހެންމެ ލާމަރުކަޒީ ނިޒާމެއް އިދާރީ ދާއިރާތައް މި ލާމަރުކަޒީ ނިޒާމު ހިނގުވާ ގާނޫނު އަސާސީ ކަނޑައެޅުމާ އެއްކޮށް، އެއާގެ މާނައަކީ ރައްޔިތުން ކަންކަން އަމިއްލަ ނިންމާކެ، ރައްޔިތުން އަމިއްލަ ރައްޔިތުންގެ ބާރުވެރިކަން ހޯދާކަން. އެހެންވީމަ ތި ދައްކާ ވާހަކައަކީ އަސްލުގައި ލާމަރުކަޒީ ނިޒާމަށް ވަރަށް ވަރަށް ބީރައްޓެހި ވާހަކަ. ލާމަރުކަޒީ ނިޒާމަކީ ކޮންތައްކަން އިނގޭ އެއްވެސް ރައްޔިތަށް ނޫންފޭނަ އެއްވެސް ސިޔާސީ މީހަކު ތި ވާހަކަ ތެލަކަށް ނިދައްކާ. ދެން ކުންފުނިތައް ހަދާ ވާހަކަ މި ދައްކަނީ. މީ މެޖިކަށް ނޫން. އައްޑޫ ސިޓީ ލޮބުވެތި ރައްޔިތުންނަށް މި ޕްރޮގްރާމް އަޑަހާ ފޭނާ އައްޑޫ ސިޓީއަށް ނިސްބަތްވޭ ކުންފުނިތައް އަފިރިން ހަދާ ވާހަކަ މި ދައްކަނީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު އިތިރިކޮށްދޭ. އައްޑޫ ސިޓީއަށް ދައުލަތުގެ ބަޖެޓުން ހަރަދުކުރާ ޕްރޮޖެކްޓުގެ ފައިސާ އައްޑޫ ސިޓީއަށް ބެހެއްޓޭތޯ ކެރާ މަސައްކަތް. އައްޑޫ ސިޓީއަށް ކޮންމެ ސަރުކާރަކުންވެސް މަގަތައް މަރާމާތު ކުރުމާ މިކަންކަމަށް ފުދޭވަރަކު ބަޖެޓަށް ކޮންމެ އަހަރަކު ތިބެ ދެތަ. އައްޑޫ ސިޓީގެ ކައުންސިލަށް އެ ފައިސާ ޖަމާ ނިކަޑަ ފޭނަސް ފިނޭންސް މިނިސްޓްރީ ތުރޫކޮށް އައްޑޫ ސިޓީ ކައުންސިލަށް އިންވޮއިސް ކޮށްގެން އެގޮން މިގަތުން ދައުލަތުން އައްޑޫ ސިޓީގެ މަގަތައް މަރާމާތު ކެރާ ލިބޭ ފައިސާ ސަރުކާރުގެ ކުންފުނިޔަކުން ނާގެން އެނަކޮށް މާލެ ތެބެ ގެނެތަ. އެހެންވެ މި ފައިސާ އިސް އައްޑޫ ސިޓީއޭ ބޭވިފޭނާ އައްޑޫ ސިޓީއޭ އެތެރެ ދައުރުވެ ފައިސާ ގިނަވިފޭނާ ޒިހުނަތު ޖީބާއިން، ލަތީފް ޖީބާއިން، ހަސަންބޭ ޖީބާއިން، މުނީރު ޖީބާއިން، ސޯބެ ޖީބާއިން، ނިޒާރު ޖީބާއިން މިހެން ހިންނެނެ މި ފައިސާ ކެޑާ އެނބެރި އެނބެރި. އެހެންވީމެ މި ބެނާ ހިނގާ އެއްޗަކީ މި ސަރުކާރުގެ ގޮފިތައް ހަދަގެނަކޮށް ނޫނާ އައްޑޫ ސިޓީ ހިނގުވާނެ، އައްޑޫ ސިޓީ ހިނގުވާނެ، އައްޑޫ ސިޓީ ކައުންސިލް ރީސްޓްރަކްޗާ ކަރާ ތެބެޖެހޭ. ދިވެހިރާއްޖޭގެ މައި ސަރުކާރު އޮންނަ ލެކަ އަފިރިން ބަލަފައި، ދިރާސާ ކޮށްފައި، އައްޑޫ ސިޓީގެ އެގްރިކަލްޗަރ، ސިޓީ ކައުންސިލް އެގްރިކަލްޗަރުގެ މަސައްކަތް ބެލެހެއްޓުމުގެ ބާ އޮންނަ ތެބެޖެހޭ. މަސްވެރިންނަށް ހާއްސަކޮށް ހިދުމަތް ދިނުމުގެ ބާ އޮންނަ ތެބެޖެހޭ. ޓޫރިޒަމް ޕްރޮމޯޝަން ނޫންފޭނާ ޕްރޮމޯޝަން ބޯޑް އައްޑޫ ސިޓީ އޮންނަ ތެބެޖެހޭ. އެހެންވީމެ މި ކަމަށް ގާބިލް ދަރިންގެ ފަސްގަނޑު އައްޑޫ ފަސްގަނޑަކީ. އެހެންވީމަ މަ މި ދައްކަނީ އައްޑޫ ސިޓީއަކީ އަފިރިން އަމިއްލަ މިނިވަންކަމާ އެއްކޮށް ދިވެހި ސަރުކާރާއި ގުޅިގެން މި އޮންނަ ސިޓީއަކަށް ވޭތެބެޖެހޭ. މީ އެއްގޮތަކަށް ސަރުކާރެއް ވަކިވެ ވާހަކަ ނޫން. މި ދައްކަނީ ލާމަރުކަޒީ ނިޒާމުން މި ސިޓީ ކައުންސިލް ހިނގުވާ ޖެހޭ ގޮތުގެ ވާހަކަ މި ދައްކަނީ. މި ހުށައޭ ކަންކަން ވޭނެތް މި ކިޔަވަގެން ތިބި، ތައުލީމު ހާސިލްކޮށްގެން ތިބި، އަދި ވިޔަފާރީގެ ދާއިރާއި ސަރުކާރުގެ ބޮޑެތި ކުންފުނިތަކެއް މަސައްކަތް ކޮށްފައި، ޕާފޯމް ކޮށްފައި، ޓްރެކް ރިކޯޑް އޮއްބާ ކެންނަ ވޭޑެ. އެމެ ލާމަރުކަޒީ ނިޒާމް މި އާފަހުނަސް އައްޑޫ ސިޓީއަށް ކުރިއެރުން ނިލިބިގެން މި ހިނގަނީ، އައްޑޫ ސިޓީގެ ކައުންސިލަށް ހޮވޭ މެމްބަރުންނަކީ ލާމަރުކަޒީ ނިޒާމަށް މަސައްކަތްކަރާ އެނގޭ ބާކިންނަ ނިވޭ ހެދި. އެހެންވީމަ ރައްޔިތުން މިފަހަރު ތިބެ ޖެހޭ ގާބިލު ކެންޑިޑޭޓުންނަށް ވޯޓު ދޭ. ރައްޔިތުން މި ކުލަކުލަ ބަލަގެން ވޯޓު ދޭފޭނާ އެކަން މި ރައްޔިތުން ބޭނުންވޭ ތަރައްގީއެއް ނިލިބޭ. މައި ސަރުކާރު ލައްވައި އަބަދަށް ކަންތައް ކެރުވާ. މިސާލަކަށް ފޭނާ ފިޝަރީޒް މިނިސްޓްރީން އާސްތައި މަސްވެރިންނަށް އެހީ ނިވޭ ފޭނާ. ދެން އައްޑޫ ސިޓީ ކައުންސިލުން މަސްވެރިންނަށް އަޅާލާގެން ނިވޭ. މި އެގްރިކަލްޗަރ އާސްތައި ދަނޑުވެރިންނަށް އަޅާ ނިލާ ފޭނާ. ދެން އައްޑޫ ސިޓީ ކައުންސިލުން ދަނޑުވެރިންނަށް އަޅާލާކަށް ނިޖެ. މި އެނަޖީ އޮތޯރިޓީން އާސްތައި ކަރަންޓު މި ބިލާ ކުދުނި ކަރާ ފޭނާ. އައްޑޫ ރައްޔިތުންގެ މި ފަރާތުން ވަކާލާތު ކަރާ މީހަކަށް ހުށަގެން ނިވޭ. ދެން ޓޫރިޒަމް މިނިސްޓްރީން އާސްތައި ވަކިކަމަށް ނިކަރާ ފޭނާ. އައްޑޫ ސިޓީ ކައުންސިލުން މިކަމާ އަޅާލާނެކަށް ނިވޭ. އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމް އޮންނަ މިހެނަކަށް ނޫން. ލާމަރުކަޒީ ނިޒާމް އައްޑޫ ރައްޔިތުންގެ ވެރިޔަކީ އައްޑޫގެ މޭޔަރު. ލާމަރުކަޒީ ނިޒާމެއް އައްޑޫ ރައްޔިތުންގެ ކަރަންޓު ބިލާ ބޮޑުވެފޭނަ އައްޑޫ މޭޔަރު އެވާހަކަ ދައްކާ ޖެހޭ، އިންޒާރުސް ދެއްޖެހޭ، ކުދުކަރުވާ ޖެހޭ. ލާމަރުކަޒީ ނިޒާމް އައްޑޫ ރައްޔިތުންގެ ވަޒީފާ ގެއްލިފައި ތިބިފޭނާ އެވެރިންގެ ވަޒީފާ ހޯދައި ދިނުމަކީ މޭޔަރުގެ ވާޖިބަށް ވޭ، މޭޔަރު ކަރާ ޖެހޭ މަސައްކަތަށް ވޭ. މިކަންކަމުން ނިރެކެވޭހޭ ހޮވޭ މީހަކާތަ؟ ލާމަރުކަޒީ ނިޒާމް އައްޑޫ މަގަތަކެއް ފެންބޮނޑުވެގެން މި ކުދިން ބެޑުވެގެން ސްކޫލް ނިގިޔަ ހިސާބަށް ގެފޭނާ މަގަތައް ހެދުމަކީ އައްޑޫ މޭޔަރުގެ ޒިންމާ ވޭ. އެހެންވެ ލާމަރުކަޒީ ނިޒާމަށް މަސްވެރިންނަށް މި ދޯނި އެޑާނެ ތާން ނެތި ފަޅަށް ނިހެދިފައި އޮތްފޭނާ އެ ފަޅަށް ހަދުވާ ވަކާލާތުކޮށް ފައިސާ ހޯދަގެން އެކަން ކެރުވުމަކީ އައްޑޫ މޭޔަރުގެ ޒިންމާ ވޭ. އެހެންވީމަ މި ޒިންމާތައް ނޭނގެ އަބަދަށަސް މައި ސަރުކާރުން ކަމަށް ކޮށްދިންމެއް ދެރަފީ ފޭނާ ވީ، މި ފްލެޓުވެސް މައި ސަރުކާރުން އެޑޭ ދިން ފޭނާ އެޑެނެ، ފަޅަށް ހިއްކޭ ދިން ފޭ ހެދެނެ، މަގަށް ހެދޭ ދިން ފޭނާ ހެދެނެ. މި އުސޫލުން މަސައްކަތްކަރާ ވިސްނުން ހެށި މޭޔަރަކާ އާސްކެން އައްޑޫ ސިޓީގެ ރައްޔިތުން ބޭނުންވޭ ތަރައްގީއެއް ނިލިބޭ. ރައްޔިތާ އަޑަހައު އަސްލުގައިވެސް ހަގީގަތީވެސް މާލޭ މިތިބޭ ޕޮލިޓީޝަނާ އައްޑޫ ތަރައްގީވޭކަށް ބޭނުމަށް ނިވޭހެ. އައްޑޫގެ އިޤްތިޞާދީ މަސައްކަތް ކެރާކަށް ބޭނުމަށް ނިވޭހެ. އެވެރިން ބޭނުންވޭނެ މިކަހަލަ ޕޮލިސް އެކަޑަމީއެއް، އަދި ނޭނގޭ ޖަލަސް ނިހަދާހެއްކަމަށް އައްޑޫ. އެހެންވީމަ އައްޑޫ ބޭނުންވަނީ އަދި އިޤްތިޞާދީ ބަދަލަށް. އައްޑޫ ބޭނުންވަނީ އައްޑޫ ރައްޔިތުންނާ މި ވަކާލާތު ކުރާނެ މީހަކަށް. އައްޑޫ ރައްޔިތުން ބޭނުންވަނީ ދިވެހި ސަރުކާރާ ގުޅިގެން މަސައްކަތްވޭނެ ގާބިލު މީހަކަށް. އައްޑޫ ރައްޔިތުން ބޭނުންވަނީ މުޅި ދުނިޔޭގެ ވިޔަފާރިވެރިންނާއިސް، އިންވެސްޓަރުންނާއިސް ގުޅިފައި ރައްޓެހިކަން އޮންނަ މި މޭޔަރަކަށް. އެހެންވީމަ އިރާދަކުރެވިފައިނާ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް އިޤްތިޞާދީ ތަނަވަސްކަން ގެނެސްދޭނެ މި މުޙައްމަދު ލަތީފް. 2025 އަހަރު އިރާދަކުރެވިފައި އައްޑޫ ސިޓީ އާމްދަނީ ލިބޭ ގެޔަށް ނިއޮންނޭ. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާފަން އައްޑޫ ސިޓީގެ ރާއްޖޭގެ ނިކަމެތިންގެ ލިސްޓުން އައްޑޫ ސިޓީ އުނިވޭތޯ މަސައްކަތް ކުރުމަކީ މި މުޙައްމަދު ލަތީފް އެންމެ ބޮޑު އަމާޒު. އައްޑޫ ސިޓީއަށް ހެޔޮ ބަދަލެއް ގެނެސްދޭށުން އައްޑޫ ސިޓީގެ ހުށަހެޅޭ ރައްޔިތުން ގުޅިގެން މުޙައްމަދު ލަތީފް ކެންޑިޑޭޓް ނަމްބަރު 1 އައްޑޫ ސިޓީ މޭޔަރަކަށް އިންތިހާބު ކޮށްދޭކެނަ. މީމަ ރައްޔިތުން ކިބައިން އެދޭ އާދޭހެއް. މަގޭ އަމިއްލަ އެއްވެސް އެދުމެއް ނެތް. މަ މި އެނީ ސީދާ އަފިރިންގެ ވަތަނަށް މަސައްކަތް ކޮށްދިނުމަށް. މި ވަތަން ދެކެ ލޯބިވޭ މީހެއް މަކީ. އެއްވެސް ސިޔާސީ ޕާޓީތަކެއް މި ޕާޓީ މީހަކާ ވީމެ އެމީހަކާ ކަމަށް ކޮށް ނިދެރެ، އެމީހަކާ ދެމަ އެއްޗެއް ވެނީންނެ. އިރާދަކުރެވިފައި މަކީ އެމްޑީޕީގެ މެމްބަރުންނާ ގުޅިގެން، އެމްޑީޕީގެ މެމްބަރުން ލާގެން އަދި ހުށަހެޅޭ ސިޔާސީ ޕާޓީތަކަކަށް ހަމަހަމަ ފުރުސަތު، ސިޔާސީ ހަރަކާތްތައް ހިންގުވުމަށާއި، އަދި އިޤްތިޞާދީ މި މަސައްކަތި ހުށަހެޅޭ އެންމެން ގުޅިގެން އަފިރިން އައްޑޫ ސިޓީގެ އަމިއްލަ އެދުން އިސްކަރާކަނަ. އައްޑޫ ސިޓީގެ އަމިއްލަ އެދުމަށް ތިބޯތައް. އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ އަމިއްލަ އެދުމަކީ އައްޑޫ ސިޓީގެ އިޤްތިޞާދީ ގޮތުން މިނިވަންކަން ލިބުމަށް، އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ޖީބަށް ފައިސާ އެޅުމަށް، އައްޑޫ ސިޓީގެ މަސްވެރިންނަށް ހަމައަގު ލިބުމަށް، އައްޑޫ ސިޓީގެ މަސްވެރިން ރަނގަޅަށް ލަފައިފެ މި ހަވަރިކޮށްފައި މަސްކިރޭ ލެކަށް ބަނދަރަށް ރަނގަޅުވެގެން ގެއުމަށް، އައްޑޫ ސިޓީ ރައްޔިތުން ބޯހިޔާވަހިކަން ބޭނުމަށް، އައްޑޫ ސިޓީ ރައްޔިތުން ވަޒީފާގެ ފުރުސަތު ބޭނުމަށް، އައްޑޫ ސިޓީގެ މާލޭ ރިސޯޓްތަކި ތިބޭ، މާލޭ އަތޮޅާ އަދި ރާއްޖޭގެ އެކި ކަންކަންތަކެއް ރިސޯޓްތަކި ތިބޭ ކުދިން އައްޑޫ ސިޓީ ރައްޔިތުން ރަށަށް އޮތް ބޭނުމަށް، އައްޑޫ ސިޓީގެ މި އަދި ރިސޯޓްތަކި ވަޒީފާ އަދާކުރާ ރިސޯޓް ބޯއިސްއަށް މި ސަރުކާރުން ދޭ އެއްބަނި މިނިމަމް ވޭޖް 10,000 ރުފިޔާ ދޭއްކަނަ. އެހެންވީމަ ސާވިސް ޗާޖު ބަރާބަރަށް ދޭއްކަނަ. އެހެންވީމަ މިކަންކަން އަވަ ވަކާލާތު ކުރާށުން އަބަދަށްވެސް އައްޑޫ ސިޓީގެ އެއްވެސް ރައްޔިތަކާކީ މުޙައްމަދު ލަތީފުގެ މޭޔަރުކަމަށް ބާކީވާނެ ރައްޔިތަކާ ނުނާ. އިރާދަކުރެވިފައިނާ އުފާވެރި މުސްތަޤުބަލަށް އެއްކެމެ 5 އަހަރަށް މަ ބޭނުންވަނީ އައްޑޫ ސިޓީ ރައްޔިތުންނަށް މަކީ ގާބިލު މީހަކާކަން މަ މިދައްކާ ވާހަކައަކީ ތެދު ވާހަކައަކަން ދައްކާ ބޭނުންވަނީ އެއްކެމެ 5 އަހަރަށް. އެހެންވީމަ އުއްމީދަކާއި އެއްކޮށް، ހުވަފެނަކާއި އެއްކޮށް، އަމާޒަކާއި އެއްކޮށް، މަސައްކަތްކުރާ ތައްޔާރުވެފައި ކެންޑިޑޭޓަކަށް ވޯޓް ދެއްކެނަ. އެ ކެންޑިޑޭޓަކީ މުޙައްމަދު ލަތީފް، ކެންޑިޑޭޓް ނަމްބަރު 1. ލަތީފް ވަރަށް ވާހަކަ ދެއްކިގެން ވަރަށް ގިނަ ވަގުތަސް ނާގަ އެހެން ފޭސް ރައްޔިތުންނާ ވަރަށް ގުޅުން ހުރި ވާހަކަ ލަތީފް ދައްކާއިދީ ހަމަ ގިނަ ވަގުތު ގެސް ހަމަ ފުރުސަތު ދިނީމަ. އެހެން ހިނގާ ނިންމާލަމާ ދީ ލަތީފް. އެހެންވީމަ މި ޒިހޫ ވޯޓު ދޭ ތައްޔާރޭ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. އަޅުގަނޑުގެ ވޯޓް ޔަގީނުންތަ އަޅުގަނޑަކީ ދުވަހަކު ސިޔާސީ ހަރަކާތަކީ މި އެއްވެސް ގޮތަކަށް ބައިވެރިވި މީހެއް ނޫން. ހަމަ ރަށެއް މީހަކަށް އަސްލު މި ވާހަކަ ކޭދެއްވިޔާ ލަތީފް. މި ޒިހުނަތެއްދުވެ އޮފީހެއް ހިށިވެލި މި ފެންނަނީ އައްޑޫ ލައިވް އޮންނަ މި ސްޓޯރީއަށް. މި އައްޑޫ އެއާލައިނެއް ތިމާ ހަދާށު މައުބަނޑަ ފެމަން. ދެން އެއާ ވަރަށް މި ހިތެއް ވަރަށް ފުނައްގެ. ދެން އަޅުން ލަތީފް އަމިއްލަ ގުޅީނު މި ވާހަކަ ދައްކާ. ދެން ލަތީފްގެ ވިސްނުން އަސްލު އައްޑޫ ރައްޔިތަކާގެ ވިސްނުމުން ދެކޭ ފެނާކެ ޒިހުނަތަ ފޯން ވީ ލޭކަ ފެނާކެ. މި ލަތީފްގެ ވިސްނުމާއި އަޒުމާއި އައްޑޫ ސިޓީގެ ރައްޔިތުން ތަރައްގީއަށް ވަރަށް ބޮޑުކަމު. އެމެ ސިޔާސީ އެއްވެސް ހަރަކާތަކީ މި ނީސް ވޭންޑެން ދުވަހަކީ. އެމެ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ކުރިއެރުން ހޯދައިދޭ ލަތީފް އަތީފްގެ މިނިކުތީ އެހެންވެގެން. ލަތީފްގެ ތި ފިކުރު އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ ދޭތެރޭ ދެކޭ ވިސްނުން. އެނެއްކަލަ އެކަން ކެރާހެއްކަމު ޔަގީންކަން ތެބޮ. އެހެންވެގެން ލަތީފް ފާތި މި ކެމްޕޭން ޓީމް މި ވޭންޑެނީ. މިނޫން ފެނާކް ސިޔާސީ ހަރަކާތަކީ ނިވޭންޑޭޝަން އައްޑޫ ރަނގަޅު ގޮށްވޭ ހެދީ ޒިހުނަތަސް މި ޓީމަށް މިއައި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހުށަހެޅި އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އަދަ މުޙައްމަދު ލަތީފް ވަކިވެލާށުން. އިރާދަކުރެވިފައި މާދަމައި ރައްޔިތުންނާ ބައްދަލުކޮށް ވާހަކަ ދައްކާށުން. ރައްޔިތުން ބޭނުންވޭ ކޮންމެ ސުވާލަށް އަހަރެންގެ މޯބައިލް ނަންބަރާ ފެނޑުވައި އަދި އެ ސުވާލުތަކަށް އިރާދަކުރެ ހަމަ ކޮންމެ ދުވަހަކުވެސް ޖަވާބު ދެމުން އޭށުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.